ขอกราบสวัสดีทุกคนทุกท่านนะเจ้า มาร่วมเป๋นเกียรติเจ้าภาพ มาร่วมในงานบุญงานกุศลครั้งยิ่งใหญ่ เกิดขึ้นในบ้านเหล่า ตำบลแม่แวน อำเภอป๊าวนะเจ้า วันนี้สายปี้สายน้องเดินทางมาจากหลายตางหลายตี้ บ่ว่าจะเป๋นปี้น้องเขตอำเภอเมืองป๊าวนะเจ้า ปี้น้องสายเมืองแป้ ครับ ปี้น้องแม่ฮ่องสอน ปี้น้องตี้เดินทางมาจากเพชรบูรณ์ ปทุมธานี กรุงเทพมหานคร โอ้ มาไก๋เนาะ มาไก๋เจ้า แล้วเปิ้นจะฟังซอกำเมืองฮู้เรื่องวะ เอ๊ะ ก็จ๋ำเป๋นได้ซอไทยเนี่ย กายจันติ๊บ ครับ ก่อนจะจ๊อยจะซอเนาะ ขอยอมือ 10 นิ้วนะครับ กราบถวายความเคารพไหว้สาสิ่งศักดิ์สิทธิ์นะครับ เสื้อวัดเสื้อวา พระแม่นางธรณีเจ้าตี้เจ้าแดนนะครับ เจ้า ขอกราบไหว้เจ้าตี้เจ้าหนนะครับ เตวุเตวดา ต๋นอาฮักนะครับ ตี้ได้ปกปักฮักษาในเขตคุ้มสถานตี้จะมีงานมงคลนะครับ งานอุปสมบทครั้งนี้นะครับ เจ้า ขอยอมือ 10 นิ้วนะครับ สรีสัสดีนะครับ กราบสวัสดีคณะศรัทธา คณะเจ้าภาพทุกท่านทุกคนนะครับ วันนี้มีปี้น้องบ้านเฮานะครับ ได้เป๋นกั๋นเป๋นเก๊า อาจจะได้เอาลูกเต้านะครับ เข้าสู่ศาสนาเนาะ เลยเอาจ้างปี่จ้างซอนะครับ เป๋นของพื้นบ้านพื้นเมืองของเมืองเหนือเฮานะครับ เจ้า เอามาทำพิธีเรียกเข้าเอาขวัญ เอามาซอห้ามนะครับ เจ้า ไปบ่ปอ วันนี้จ้างซอเฮาจะได้เป๋นหมอตวยเน่อ โอ้ หมอหยังหมอ หมอทำขวัญเจ้า โอ้ อ้ายนี่ก็หมอเหมือนกั๋นลูก อ้ายหมอหยังเหีย หมอฉีดยางัว อันนั้นเปิ้นฮ้องว่าปศุสัตว์ ถ้าเป๋นตางภาคกลางภาคใต้เปิ้นจะมีหมอ เจ้า แม่นละ เปิ้นจะมีหมอมาทำขวัญ แบบมีก๋านเรียกเข้าเอาขวัญ แล้วเปิ้นจะเป๋นแหล่เนาะ เจ้า ครับ ตางเจียงใหม่เฮาก็จะมีก๋านฮ้องเข้าเอาขวัญแบบเป๋นฮีตคนเมืองบ้านเฮานะครับ เจ้า เป๋นก๋านซอ แต่วันนี้พระนาคเฮาแถมบึดนะครับ สักประมาณเวลาบ่าย 3 โดยประมาณนะครับ จะมีก๋านปลงผมนะครับ เจ้า แต่วันนี้จันติ๊บกับน้องพันนิงรับหน้าตี้ซอในบทนี้นะครับ อาจจะได้ห้ามกิ๋นห้ามตานเนาะ ผิดพลาดประการใดกราบสุมาอภัยไว้ล่วงหน้านะครับ เจ้า ขอบคุณตังป้อผู้ใหญ่นะเจ้า ป้อผู้ใหญ่สุรพล ป้อผู้ใหญ่หมู่ 3 บ้านเหล่า เป๋นผู้หื้อข้อมูล ซอบทนี้หากผิดพลาดประการใดขอกราบสุมาอภัยไว้ตวยนะเจ้า ครับ เมินมาแล้วบ่ได้มาแอ่วเมืองป๊าวแต๊ เจ้า เสียดาย เปิ้นจองไว้เมื่อปี๋แล้ว จะได้มาซอแม่เฮียนี่ บ่ได้มาสักกำก็ย้อนโควิดเนี่ย โควิดก็เลยวิดกั๋นไปเหียเนาะ เจ้า เจ้า บ่ดีจะได้มาปี๋หน้าอยู่ลูกอ้าย ครับ เจ้า ครับ ช่วงนี้เป๋นหวัดเป๋นอาน ซุ่มเสียงแห้งแหบไป ขอสุมาอภัยตวยนะครับ เจ้า สวง วันนี้ซึ่งเป๋นวันดี เปิ้นจะทำพิธีเป๊กตุ๊งบวชพระ ขอหื้อเจ้าภาพมีฤทธีเตจะ ไผยำไผเยียะหื้อหลีกวะหนีไก๋ น้อมไหว้ ปางเมื่อเจ้าชายสิทธัตถะ ตันได้สละสมบัติสรรพะ ได้หนีออกบวชไปกับนายฉันทะ ท่านได้สละพระป้องบิดา ละลูกละเมียจะลักหนีออกบวช โกนคิ้วโกนหนวด โกนตึงเกศา ตี้ฮิมฝั่งน้ำแม่อโนมา สืบเป๋นพระพุทธา เต้าฮอดบ่าเดี่ยวนี้ อ๋อ เป๋นว่าประวัติเฮาสืบมาอย่างอี้กาเจ้า คุณป้ออ่างรามและคุณแม่บางออน จะเอาลูกเต้าเข้าสู่ศาสนา พระเจ้าเปิ้นไปเจิญนะปี้น้องคนแก่คนเฒ่า ปี้น้องเมืองเป้ากิ๋นตานนั่งร่วมกั๋น ได้เกียมสรรพะอัฐบริหาร ได้เกียมงานบ่ใจ้ของน้อยๆ เกียมตึงมากนับมามากกำหัวตันหางละนะจองลิงจองอ้อย ได้อย่าไปเจิญนะป้อนั่นนะป้อน้อย จักร่วมกั๋นสร้างกองบุญ หมดใส่ไปยังเป๋งวะเป๋นมังกาละดำแดงบ่มาสูญ ปี้น้องเมืองเป้าจะมีงานบุญได้ทะนุบำรุง จะเป๊กลูกบวชเต้า ขอหื้อมันงาม หื้อมันเจริญเหลือเก่า เก่าแลนอ ปุ้นละนอ สันใดมันจะดีก็จ้วยกั๋นห้ามแต๊ๆ นะอ้ายน้อ นายกฤษฎีก็จะได้เป๋นพระเปิ้นตึงบาละอัฏฐะบริหาร เกียมมามากนับมาเกียมตึงมากตันหัวตันหางลานเกียมดังตี้นี้ มีงานจะได้บานพระชาเจ้าภาพโทรหาจ้างซอจ้างปี่ นี่แหละนอ ละนอ ขอบคุณคุณแม่บังอรหรือแม่เล็กนะเจ้า โทรตรงมาจากปทุมธานี คุณแม่เล็กฟังคำเมืองออกไหมครับ ถ้ามาอั้นอย่าได้ชอไทยอะนะ นาย วันนี้นาคแก้วจะเป๋นต๋นเป๋นองค์ จะได้เอาตั๋วต๋นเข้ามาทรงผนวช จะได้ถือเพศสละกิเลสมาบวช ตั้งในบวรพุทธศาสนา ครับ จะได้บอกบวชตอบแทนบุญคุณ เจ้า กับป้ออุ๊ยแม่อุ๊ยเนาะ ปู่ย่าตายาย ป้อแม่ปี้น้อง เจ้าเหยจะได้ตอบคุณกับบิดามารดา กับเปิ้นเลี้ยงเจ้ามาบ่ใหญ่ก็กองหื้อใหญ่ เจ้าจะลาบวชลวดเป๋นตุ๊ใหม่ จะได้ตอบคุณบิดามารดา ตั๋วเจ้าเข้ามาอยู่ในวัด จะได้เคร่งครัดพุทธศาสนา จะได้ตอบคุณกับบิดามารดา เมื่อเปิ้นเลี้ยงเจ้ามาตั้งแต่อยู่ในต๊อง เปิ้นว่าลูกป้อจายคนใดนี่บ่ได้บวชนี่นะ เจ้า มันมีหั้นหน้อย โอ้ เตะกั๋นเนาะอ้ายเนาะ ยามเมื่อตั๋วเจ้าเข้าในต๊องในครรภ์ แสนทรมานแม่เจ้าเหลือเกิน ตั๋วห้อง ยามเมื่อตั๋วเจ้าเข้าอยู่ในต๊องแม่กั๋น 1 เดือนเริ่มแต๊เป๋นก้อนเลือดใสๆ เปิ้นว่า 2 เดือน 3 เดือนเข้าไป 3 เดือนกะเต้ากบ 6 เดือนกะเต้าหอก 7-8 เดือนก็มีแข้งมีขา แก้มดังหูต๋า อันใดเจ้าก็ออก 9 เดือน 10 เดือน อย่าไปว่าบ่บอก มันมีส่วนประกอบกู้อัน ลางเตื้อฝนตกกะฟ้าฮ้องฟ้าผ่ากะแม่นอนห่มผ้า ปอบ่ได้หันหยัง เปิ้นว่าฟ้าจะหาแม่มารมาแสนสงสารบังอรแม่เจ้า จะนั้นกานายลูกเป๋นป้อจายจะตอบคุณป้อแม่ นี่อันละนอ นี่แหละนอ น้องและนาย จื้อเล่นเปิ้นว่าน้องเพ คนตี้ใส่เสื้อขาว ข้างแม่เล็ก พร้อมเพย์เนาะ น้องพร้อมเพย์ นายมอนเปิ้นว่าคุณป้อมีอยู่ 21 เจิญเสด็จมาอยู่ในสมอง ไหว้คุณแม่ก็มีอยู่ 12 หื้อมาเป๋นกระดองปกป้องห่อหุ้ม ขอหื้อเจริญ บ่ว่าคนเฒ่าคนหนุ่ม นี่อันละนอ บัวยาบานป้าจะสอน ครับ ขอบคุณป้อบ้านแม่บ้านเฮาตวยเน่อนะครับ เจ้า บริการจ้วยกั๋นวันนี้ ลอน ปี้น้องบ้านเฮาเปิ้น จะได้มีงานวันหานะ เงินคำเข้าของไหลมาสู่ วันพระสิทธัตถะได้ตรัสรู้จ๋นได้สำเร็จเป๋นพระอรหันต์ เจ้าเฮย บ้านเฮาจะเป๊กลูกบวชหลาน วันหานะเงินคำเข้าของไหลมาสู่ วันพระสิทธัตถะได้ตรัสรู้ ต้านได้บำเพ็ญทุกกริยา พระองค์ทรงเข้าสมาธิ ระลึกนาสติยังบ่ปากบ่จ๋า ฝูงหมู่พญามารมันใจ๊ลูกสาวมาล่อลวงพระพุทธาเขายังปางป้ายแป๊ เจ้า เปิ้นว่าธรรมะย่อมชนะอธรรมเนาะไอ้เนาะ เจ้า วันพระพุทธเจ้าจะเป๋นต๋นเป๋นองค์ ได้สืบสำรงพระศาสนา พระเจ้าจะป๊นความโศกเศร้าหมอง มันเมื่อก่อนละจะซอยอมือกราบพระ แก้วรัตนะมีอยู่สามประก๋าน ไหว้คุณพระพุทธ คุณพระธรรม คุณพระสังฆ์ ปี้น้องคนฟังกับคนแก่คนเฒ่า กราบสวัสดีบ้านเหล่าแม่แวน มิตรรักแฟนๆ เขตอำเภอปาวจีนละนะ จันทิมาพันนีขอยกมือขึ้นรับ ขอสวัสดีครับ ก็ปี้น้องตังหลาย บ่ว่าเมืองป๊าว ปี้น้องสันทราย ปางกั๋นหลาย มาแผวแม่แฝก ตึงบ่ว่าแม่ริมแม่แตง มาแผวปี้น้องป่าแดด คณะศรัทธาปากั๋นมาแวด ปี้น้องแม่แฝก แผวอำเภอสันทราย เจ้า บ้านใก้กิ๋นฮิมกั๋นนี่บ่ดายเนาะ ตึงบ่ว่าแม่ปัง ตึงบ่ว่าลงขอด เจ้าภาพมาไปบอกกะศรัทธาเปิ้นหลาย มาตึงแม่ญิงป้อจาย เปิ้นจะได้เป๊กลูกบวชเต้า มาแผวปทุมธานี ก๋านงานจะมีเปิ้นมาแอ่วเมืองป๊าว เจ้า จีมละเนาะ ก๋านงานจะมีได้มาแอ่วเมืองป๊าว ตังเจ้าภาพเก่าเดินทางมาไก๋ เพชรบูรณ์จะบอกป้อจาย ปี้น้องเปิ้นหลายสาย อำเภอแป้ พดแผวปี้น้องแม่ฮ่องสอน สิ่งแน่นอนได้มาแวะมาแว่ โอ้ บ่ว่าเมืองน่าน บ่ว่าเมืองแป้ พดแผวปทุมธานี ปทุมธานีนี่ตังคลองหกวะเนาะ เจ้า กะคณะศรัทธามากั๋นหลายลำรถ ปี้น้องคลองหกตึงบ่ลบตั๋วนี้ กทม และปทุมธานี ก๋านงานเฮามีได้มาสามาไหว้ นับเป๋นนาบุญกะแล้ววาสนา ศิลปินล้านนาเฮาได้มาฮับใจ๊ จีละนะ ก็ปทุมธานีปี้น้องเพชรบุรี ก๋านงานจะมีเดินตางมาไก๋ มาจากกรุงเทพมากรุงไทย พ่องมาไก๋ก็คือเมืองแป้ บางพ่องเปิ้นก็ได้มานอน แม่ฮ่องสอนกะตึงเฒ่าตึงแก่ เป๋นสายบุญของป้อกับแม่ เปิ้นได้มาแว่เมืองป๊าวแม่แว่ เจ้า เปิ้นจะมีงานเป๊กตุ๊งบวชพระ เปิ้นตึงบ่าละ เฮาได้ห่วงแหน วันนี้มันเป๋นเขตเป๋นแดน ของโบราณก่อนกี้ เมืองป๊าวเป๋นแดนห่วงแหน หลวงปู่แหวนเปิ้นได้เกิดเมืองนี้ แม่นละเจ้า จีมแลเนาะ มันมาของอย่างอี้เฮาบ่จั้งจะว่า กะเปิ้นว่ามืดฟ้าป่ามากับฝน หลวงปู่แหวนเป๋นอริยสงฆ์ เป๋นสิ่งมงคลเกิดอำเภอป๊าว บ้านเฮาก็ตึงหวงแหน เพราะมีหลวงปู่แหวนไว้บารมีแต่เล่า ยังซอขอยกมือใส่เกล้าสวัสดีคนเฮามางาน จ้า อ้าว เมืองปาวนี่ม่วนเนอะ เปิ้นว่าก่อนละจะซ้อมไหว้สาสิ่งศักดิ์สิทธิ์ ตนมีเดชฤทธิ์มาฮักษาสถาน รักษาปี้น้องคนฟัง รักษาก๋านงานตึงคนหนุ่มคนเฒ่า ไหว้สิ่งศักดิ์สิทธิ์ กะตี้เฮาหวงแหน ไหว้หลวงปู่แหวนดอยแม่ปางเมืองปาว จี ละนา ก่อนตี้จะซอขอไหว้สิ่งศักดิ์สิทธิ์ ตนมีเดชฤทธิ์นางรักษาเฮฮา เตวบุตรนาไหว้เตวดา ตนนาอินตาองค์มหาราช บุตรนานักน้ำแม่นางธรณี ตนนาจ๋ำบุญและตนนาจ๋ำบาป ตนไปบุญหนฟังอากาศ ตนจ๋ำน้ำหยาดไม้ แจ้งซองแจ้งปี่กาบพังราวะแก้วรัตนตาน มีตังสามประก๋าน พุทธคุณัง ธัมมะคุณัง ไหว้แผ่วพระสังฆเจ้า พุทธนักน้ำแม่นางธรณี จันทิพย์นีจะขอไหว้ตอนเจ้า เจ้า จิม แลเนาะ มาซอเมืองปาวก็มาจัดเลิง จะขอซอเจิญสิ่งศักดิ์สิทธิ์รักษา ไหว้เตวบุตร ไหว้เตวดา ลงมารักษาก๋านงานตี้นี่ ปิจารณามาตังเมื่อกะตะวา เปิ้นว่าปิจารณามาตังเมื่อกะตะกี้ ไหว้ตึงเจ้าแดน ไหว้ตึงเจ้าตี้ สิ่งศักดิ์สิทธิ์ พระเจ้าลานตอง พระเจ้าลานตองแม่เนาะ เจ้า อยู่บ้านหนองปะมันเนาะแม่เนาะ ก็พระเจ้าลานตองก็เป๋นสิ่งศักดิ์สิทธิ์ ขอหื้อมาปกปักรักษา ไหว้เตวบุตร ไหว้เตวดา ลงมารักษากั๋น ลงมาปกป้อง อย่าหื้อมีเหตุมีอาเพศและภัย อย่ามีอันตรายมาติดปี้แปดน้อง จี ละเนาะ เจ้าวัยคุณป้อมีอยู่ 21 นะ ขอเจิญนะเสด็จนะอยู่ในสมอง วัยคุณแม่ก็มีอยู่ 12 เจิญมาคุ้มครองกษัตริย์ทางปี้น้อง คุณพระเจ้ามีอยู่ 56 ขอเจิญนะมาปกในหน้าอกสี่ห้อง แจ้งซอเขาซองเรียกร้อง ขอหื้อเป๋นตี้ถูกต้องใจ๋คน ไหว้คุณพระธรรมมีอยู่ 38 หื้อมาสอดแทรกทุกรุ่งคุ้มคน เปิ้นว่า 14 หื้อคุณพระสงฆ์อาราธนา นิมนต์มารักษาปกป้อง ไหว้ตึงพระเผิง ไหว้ตึงพระไทย ไหว้ฤๅษีต๋าไฟมารักษาปี้น้อง เจ้า จีม แลเนาะ มันมาไหว้คุณป้อก็มีอยู่ 21 เจิญเสด็จมาอยู่ในสมอง ไหว้คุณแม่ก็มีอยู่ 12 ขอมาคุ้มครองก๋านงานตี้นี่ เพื่อจะได้เป๋นลูกบวชหลาน เฮามาร่วมกั๋นในก๋านงานครั้งนี้ ป่วยได้ซอจะต้องซอเต๋มตี้ ขอหื้อแป๋งใจ๋มีใจ๋มา วันนี้ซอเต๋มตี้ เจ้า อาจารย์ซอดนตรีว่าจะเล่นแมลง ซอบทนี้ละมันจะเป๋นซอบทเก๊า จ๋ำเป๋นใดเล่าห้ามต๋ามใบรายก๋าน จันทิพย์พันนีเฮามาซอลงถาม เอาใจ๋คนฟังสิบสาวจาวบ้าน ป้อนก๋ำลังใจ๋บ้านเฮา เฮามี 3 โมงบ่ลู่หนี 4 โมงบ่ยัง 5 โมง ก็บ่ยัง 6 โมง ก็บ่ยัง 7 โมง ก็บ่ยัง 8 โมง จะเล่นแล้ว ดนตรีจะเล่นแล้ว อ๋อ ดนตรีเล่น 2 ทุ่มเนาะ จะบ่ดีจะเล่น 6 โมงนะเจ้า 3 โมงนะบ่านี้ 4 โมงนะบ่ายัง ตั้งใจ๋แต่บ้านได้มานั่งก๋างหาม พ่อแม่บังออนเป๋นเจ้าภาพเจ้างาน ติดต่อประสานมาจากกรุงเทพฯ เจ้า ว่าอี่แม่จะมีงานมงคล เปิ้นได้ไปเจิญกับปี้น้องหลายเขต เปิ้นติดเปิ้นต่อมาจากกรุงเทพฯ จะเอาแจ้งซอจันทิพย์พันนี เจ้า ขอบคุณคุณแม่บังอร ขอบคุณแม่เล็กนะเจ้า แม่บังอรหรือว่าคุณแม่เล็ก เปิ้นจะมีงานเป๊กงานลูกบ่าวสายใจ๋ เปิ้นไปติดต่อเอาพันนี้อี่นาย ก็ตึงป้อใจ๋มาซองรับซอต้อน ปี้น้องมาผ่ออย่าเปิ้นเอาหน่อใส่หื้อ บ่ใจ้มาผ่อใผ มาผ่ออี่นายล่อนลอน แอ่นแล้ว สุยน้องบ่ได้ก้า จิม ผ่อจ้างชอกิ้ววอง บ่ใจ้มาผ่อใผ มาผ่อพันนี้ล่อนลอน ฮ้องตึงกู้ท่องกะจะติ๊บบ้านหลวง ซอบนนี้อย่าขอเอิ้นเจิญจวน เปิ้นว่าสายนวลละมันยังไหลโต้ยเฝ้า แหมปึ๊ดก่อนจะมีพิธี เอาจันติ๊บพันนี้ก็เฮามาซอบทเก่า มาเปลี่ยนกั๋นซอละมาเปลี่ยนกั๋นเล่า มาเปลี่ยนกั๋นเฮาอะหื้อฟัง อันเฮานะเฮาคนเดียวเน่อ เปิ้นว่าใหญ่ก่อ เปิ้นว่าเล่าเอกอะ อ๋อ เลยได้พันนี้กับอ้ายจันติ๊บ มานั่งก๋างหามผ่ออย่างดาราหนัง เจ้าพ่อบัดทีเจ้านึกว่าศรรามปิ๊กมาสอนนั่งหามติ๊อย่างเดียวมันตุ้ย เฮาถ้าจะกิ๋นข้าวลำปิ๊กมานั่งหามเฮาเลยตุ้ยนุย ตุ้ยจังมัน เปิ้นฟังเอาเสียงปุ้น อันกา หั้นแหละเนาะ บ่ถ้าติ๊งอีตังผอม จะไปติ๊งอีตังตุ้ย กำเดียวจะเอามุยนะมาโปะก๋างหัว โอ้ อู้อย่างอี้ไอ้ก็ปูนดีกว่า อี่นายจะไปว่าอย่างอี้ ตุ้ยจังมันเต๊อะ เพราะมันกิ๋นข้าวลำ เดินตางอะเดินตางก็มาตวยจ้างปี้ เจ้า มีงานนาบ้านเฮาปี๋นี้ จันติ๊บพันนี้ บ่แลงตึงบ่โลก อี้กะ มาเป๋นจ้างซอห้าโควิด ก็จะได้มา แม่เฮียเนี่ยบ่ได้มา ป้อหลวงอาติดต่อเมื่อจะมีปอยใหญ่ เฮามาบ่ได้มันมาติดเหมือนกั๋น เพราะโรคโควิดมันระบาดแถมกำ อยู่ตี้ไหนแป๋งหน้านิ้วต๋านิ้ว แจ๊กอะ ไปงานนี่บ่ได้หันหน้ากั๋น มันเอาผ้าปิดดังมาหันกะต๋ากับกิ้ว เต๊ลูกน้องแม่เนาะ จีบ หันกะต๋ากับกิ้ว บ่กั๋วโคโรนา บ่าเดี่ยวบ่กั๋วโควิด กั๋วแต่เงินวิด เพราะงานซอบ่มี ตุ๊กเหมือนกั๋นหมด ตึงจันติ๊บพันนี้ ปอยก็บ่มี เงินก็เลยขาด ก็บ่ได้กิ๋นจิ๊นกิ๋นป๋า อยู่ต๋ามต้งต๋ามนา กุ้งกะจอผักกาด อ๋อ เพราะว่ารายได้ก็มันวิดมันขาด เลยกิ๋นจอผักกาดตึงวัน สูมันบ่จ้างกิ๋น แล้วกิ๋นจอผักกาด อ้ายกิ๋นอะหยัง อ้ายเอานึ่งมากับผักกาดอะ ลวกกับน้ำพริกอีก เออ ลวกกิ๋นน้ำพริกแดง เหมาะเมต๋าย อ๋อ บ่าเดี่ยวยังแควนหน่อยแม่เหย บ่กั๋วโคโรนาเจ้า บ่กั๋วโควิด กั๋วแต่เงินวิด เพราะสตางค์มันเขียม ตุ๊กเหมือนกั๋นหมด ตึงบ้านนอกในเวียง เฮาจะยืมใผ ใผก็ตึงบ่หื้อ ไปแก้ไปขาย รายได้ก็บ่ดี กึ๊ดว่าจะไปขายหวี กั๋วบ่มีใผซื้อ มันเจ้าของดีขายง่ายๆ บ่ได้ บ่เหลือกั๋นน็อต มันก็ปิดได้แม่ บ่ได้ไปขายเนาะ ตั้งแต่ไงโควิดนะ ไงบ่ได้ไปซอไปแถม บ่ปอ พ.ร.ก. ฉุกเฉิน โอ้ จันติ๊บปอบ่มีเงิน ก๋านงานเฮาบ่เดิน ก๋านเงินมันก็ขาด โอ้ ต้องมันใค่อยาก ปากมันนะซ้ำหิว เปิ้นประกาศเคอร์ฟิว กิ๋นยากจ่ายยาก โอ้ นอนนะเมื่อคืนเอามือก่ายหน้าผาก กุมกะลันออกปากว่าไอ้อยากไปซอ โอ้ ไปตี้ไหนเปิ้นบ่จ้างนี่แม่ว่า มันก็เป๋นหน้าบุญปิ๊กมาซอเมืองเป้า พันนี้น้องเนาเฮาบ่ละกำขอ เปิ้นว่าบุญจ้างมันมาปะใส่คอ ได้ยามาซอน้องพามาบ้านนี้นับเป๋นจาติแล้ว ได้ตานตี๋นกาเถิงได้พา หันหน้าปิ๊กมาซอวันนี้ เจ้า จีบ แลเนาะ เฮาบ่มีหน้าบุญ เฮาบ่ได้มาปะ บ่มีกิจธุระ เฮาบ่ได้หันกั๋น เมื่อวันนี้บ่เป๊กลูกบวชหลาน บ่ได้มาหันกับวงบ้านปี้น้อง จะติว่าแจ้งมันบ่ต๋ายคำ เปิ้นว่าหน้าบุญปาละมันบ่ต๋ายคำของ จันติ๊บพันนี้ก็เมาขึ้นล่องขึ้นล่อง บ่ได้หันปี้น้องคนฟัง ครับ แต่กั๋นเนาะ ล่าสุดไปซอปุ้น ตี้ไหน ศรีกำปุ้นเนาะ โอ้ แต่กะ อันนั้นเปิ้นขึ้นเฮือนใหม่น้อยเนาะ ขึ้นเฮือนใหม่ ป้อเลี้ยงหนังฮอ เจ้า ฮาบ่มีหน้าบุญ เฮาบ่ได้มาปะ บ่มีกิจธุระ เฮาบ่ได้หันกั๋น เมื่อวันนี้บ่เป๋นลูกบวชหลาน บ่ได้หันกั๋นนะ ศิษย์แซวจาวบ้าน นับเป๋นหน้าบุญ ได้มานั่งก๋างหาม บ่เปื้อเชาะชะตาง บ่ได้หันกั๋นแหมสา โอ้ นักแก่จ้ะ จี หันแลเนาะ งานนาบุญนาแต๊น้องได้มาส่องจ้องจ้องบุญนาควายแม่งแง่วองกิ๋นนาย่างป้องไป เปิ้นว่าบุญนาของบกมันมาจกดินนาทราย เปิ้นว่าบุญนาน้ำมาลายมันได้ปายแปดลิ้น เปิ้นว่าบุญปูแป๋งหูตี้คันนา เปิ้นว่าบุญป๋าได้แก๋งใส่ข้าวมิน เปิ้นว่าบุญฮอกสุกซอกหางมิน เปิ้นว่าบุญตี๋นสิ้นมาปกปิ้นปันเอ๊ะ อ๋อ อันนี้เป๋นหน้าบุญนี่เนาะ หน้าบุญอันเนี้ย เจ้า เปิ้นว่าบุญนะขยมมันได้อยู่ตวยตุ๊ เปิ้นว่าบุญนะขมุกมันได้กิ๋นมันแก้ว เจ้า บุญนะป๋าแห้งมันไปจู๋ปากแมว บุญของแล้วย่ำเอางาไก่น้อย มาซอเมืองเป้าเป๋นบุญวาสนา บุญตี๋นใจ๋ข้าปะแป้นน้ำย้อย แอ่นแล้ว ซอเป้าปี๋นี้ห้ามแผ่แป้นน้ำย้อย ปุ้นลวกเหง้าต๋า ลวกมาเจ้าอะ เหง้าแมลง ว้าย ว่าเล่นบ่ได้ ว่าเล่นบ่ได้ แลเนาะ เป๋นหน้าบุญไหวมาได้ไปหมายแข้งจ๊าง หน้าบุญแม่ฮ้างมาได้มาปะเต้าจี่ หน้าบุญอาจ๋ารย์ติ๊บมาได้มาปะพันนี กะยังหน้าบุญปี๋ได้ไปปะใส่ก้อย เฮาสองคนละมาซอก๋างหาม หน้าบุญถ้วยหวานมาได้มาปะใส่ถ้วย หน้าบุญของปี๋ได้มาปะใส่ก้อย เฮาเลยได้มาจ้วยในงาน โอ้ มาเปื้องานบวชวันนี้นี่บ่หันกั๋นเน่อ เอ๊ะกะ บ่มีหน้าบุญนะตึงบ่ได้มาปะ บ่มีกิจธุระกะตึงบ่ได้หันกั๋น เปื้อแม่เล็กบ่เป๊กลูกบวชหลาน บ่มีก๋านบ่มีงานบ่ได้หันกั๋นตี้นี่ นับเป๋นหน้าบุญกะและวาสนาตี้เฮาได้ปิ๊กมาซอเมืองเป้าปี๋นี้ มาเนี่ยหน้าบุญเนาะ เปิ้นไปบอกปี้บอกน้องหมด เจ้า ละเนาะ ยกเอางาหน้าบุญเปิ้นเอาไปใส่ป้อม บอกปี้บอกน้องบ้านใต้บ้านเหนือ มางาวันนี้เป๋นคุ้มมาเป๋นเครือ แผวปี้น้องเมืองเหนือ แผวปี้น้องกรุงเทพฯ เจ้า เปิ้นจะได้เป๊กลูกบวชหลาน อุปังสมบท เปิ้นไปเจิญทั่วเขต เปิ้นปางก๋านมา แผวปี้น้องกรุงเทพฯ ปี้น้องปทุมธานี เจ้า ปี้น้องเพชรบูรณ์ด้วย เมืองมะขามหวาน มีก๋านมีงานของแม่เล็ก ปี้น้องเมืองเพชรเปิ้นก็มาเหมือนกั๋น เพชรบุรีเมืองบ่าขามหวาน จะอู้หื้อฟัง อี่นายน้องเน่าอะหยังก็ เพชรบูรณ์ อ้อ มาจากเพชรบูรณ์ อ้ายหลานจาวลำปูน อ้ายบ่ฮู้แต๊เล่า เพชรบุรีโน่น มันอยู่ทะเลโน่น อ๋อ แล้วนึกว่าเมืองนี่มีกุ้งหอยปูปลานะ ไม่ใช่เหรอ งานแม่บังอรหรือว่างานแม่เล็ก มาจากเมืองเพชร เมืองบ่าขามหวาน เอาเพชรบูรณ์ เพชรบูรณ์มันบ่ปอไก๋กั๋น ก่อนจะเข้ากับอีสานตี้หั้น อ๋อ เปิ้นฮ้องว่าภาคเหนือตอนล่าง แจ้งจะแม่นกะตวยกั๋นก่อนนั้น บ่าเดี่ยวแจ้งซอกะเฮาเอามาห้อม ปี้น้องจากเพชรนาชาบูรณ์ แล้วเพชรบูรณ์นี่ไปทางไหนครับ ก็ไปทางนี้แหละ ไปที่ไหน ไปทางหนองโคกเนี่ยมั้ง ป๋องหนองโคก หนองโคกหนองปิดนี่ใช่ไหม หนองโคกก็ไปบ้านอี่ปู๊นนึ่งอะ เพชรบูรณ์น่ะ ก็บอกฮูตี้ ไอ้ฮูตี้ก็ไปตางใดอ่ะ ไปตางเถินเนี่ยก่ะ แม่นหมา เออ อ๋อ วิ่งถนนสายซุปเปอร์ไฮเวย์ไปเลยเนาะ เออ พดซุปเปอร์ไฮเวย์ปู๊น งานแม่บังอรเป๋นงานแม่เล็ก จะจัดงานเป๊กเอากุศล ศรัทธาก็เปิ้นได้บอกบุญ ได้ไปจักได้ไปจุง ศิษย์สาวจาวบ้าน ครับ ปี้น้องพดแผวเมืองฝางก็ได้มาร่วมงานกับวันนี้หลายลำ ครับ เป๋นงานบวชเนาะ จี หั้นละเนาะ ก่อนว่าเป๋นงานบวช ไอ้จะห้ามเรื่องบวช งานปอยเขาสั่ง จะห้ามปอยเขาสั่ง วันนี้เจ้าภาพจะมีก๋านมีงานแต่ง ย่องครัวตาน เพราะจะมีงานบวช แล้วงาใค่ถามไปแผวรายก๋าน เจ้าภาพจัดงาน บ่แจ้งไอ้แห่งอวด จ๋ำเป๋นได้ห้ามสลวด เจ้าภาพเฮือนบวช เปิ้นจะมีกี่คน อ๋อ เจ้า อุปสมบทนะเป๊ะตุ๊งบวชพระ เปิ้นก็ตึงบ่าละจะได้อานิสงส์ แล้วเจ้าภาพเปิ้นจะมีกี่คน ตี้เปิ้นจะเป๊กลูกบวชเต้า เจ้าภาพจะจื้ออะหยัง ไอ้ปุนดีใค่ถามตี้เป๋นก้อนเป๋นก้อน เจ้า จีม จื้อหยังบ่ฮู้ เฮาว่าซองานบวชจะต้องห้ำงานบวช ดาซอปอยข้าวสั่ง ห้ำปอยข้าวสั่ง บ่ใจ้เปิ้นเฮือนใหม่สมรสแต่งงาน จะอู้หื้อฟังเจ้าภาพคือป้ออาราม แถมคนนึ่งก็คือแม่บังออน สิ่งแน่นอนน้องจ๋ำเป๋นได้ห้ำ คุณป้อจื้อว่าอาราม คุณแม่จื้อว่าบังออน อ๋อ คุณพ่ออารามและคุณแม่บังออน แม่นละเจ้า และนามสกุลเปิ้นว่าจาใด คุณป้ออารามและคุณแม่เล็ก จะมีงานเป๊กทำบุญตวยกั๋น วรรณกูลก็จะอู้หื้อฟัง จัดก๋านจัดงานจะบอกกู้เฝ้า ป้ออารามและคุณแม่บังออน หรือว่าแม่เล็กตี้เป๋นเจ้าภาพเก่า จีม ละน้อง มีป้ออารามและแม่บังออน ไอ้ก็ตึงรับรองเป๋นเจ้าภาพเจ้าก๋าน วรรณกูลนามสกุลจาดงาม ป้ออารามเปิ้นเป๋นคนเมืองปาว ซ้ำเป๋นบ้านเดิมมาถิ่นฐาน ต๋ามใบยังรายก๋าน ไอ้จะเอามาเล่า อู้เถิงบ้านเดิมมาบ้านเก่า ป้ออารามมีลูกป้อสิงห์ครับ แม่นละ แม่นก่อ เจ้า อ๋อ อันนี้ในฐานะเป๋นปู่เนาะไอ้เนาะ ป้ออารามเปิ้นเป๋นคนเมืองปาว เปิ้นว่าบ้านเฮาแม่แว่นหมู่ 3 ซ้ำเป๋นบ้านเดิมมาถิ่นฐานลูกป้อสิงห์คำเน่อนายน้องเนา สำหรับอุ๊ยเปิ้นก็มีแม่อุ๊ยคำแปงได้เป๋นก้อนเป๋นก้อน เจ้า แม่คำแปงนี่ก็เป๋นเจ้าภาพเก่าร่วม แม่คำแปงคนใดครับ ไปไหนแม่แปง อ๋อ คุณป้ออารามก็เป๋นเจ้าภาพเก่า สวัสดีแม่อุ๊ยแปงเน่อ เฮาแม่แว่นหมู่ 3 เป๋นลูกก็ของป้อสิงห์คำ ลูกแม่คำแปงตี้เป๋นก้อนเป๋นเก้า แต่ป้อสิงห์คำป้อซ้ำมาต๋ายสุดแสนอาลัย ลูกหลานป้อหมองหม่นเศร้า อ๋อ บ้านเดิมถิ่นฐานก็เป๋นคนเมืองปาว ก็เป๋นคนบ้านเฮา แต่เมื่อ บ้านเฮาเปิ้นก็ว่าป้ออุ๊ยเนาะ เจ้า ป้ออุ๊ยสิงห์คำ แม่อุ๊ยคำแปง แต่ป้ออุ๊ยเปิ้นเสียไปละ แต่ป้ออุ๊ยสิงห์คำได้มวยมิตร ก็ได้เสียจีวิตต๋ายไปหลายปี๋ เหลือไว้เหียกับคุณงามความดี ก๋านงานมีจ้วยกั๋นตึงบ้าน เหลือไว้เหียกับแม่ย่าคำแปง หรือตี้เป๋นอุ๊ยเป๋นแม่นั้นเล่า เจ้า จี บ่เหลือกับแม่อุ๊ย ป้ออารามได้เป๋นป้อแต่ต๊อก ซ้ำมีลูกฮักหลายคนนะกับกั๋น จะอู้ประวัติของพระนาคหื้อฟัง ก่อนจะได้เป๋นลูกเป๋นเต้า แล้วมาใค่ถามก๋านสมรสแต่งงาน สี่พันนางรักยาป้ออารามนั้นเล่า เปิ้นจะเอาเมียเมืองฝางเมืองปาว แล้วเปิ้นได้แฟนบ้านไหนตังใด อ๋อ เจ้า เขาถามก็มา แม่นแหละ อี่น้องพันนี้นี่มันก็ฮู้สัปปะ มันลวกอาละ ไอ้ปุนดีงี้ใค่ถาม แล้วเปิ้นจะสมรสนะแต่งงาน จะอยู่จ้วยกั๋นก็มีลูกมีเต้า แล้วภรรยาชื่อว่าอะไร พี่มาสงสัยบอกพี่มาเศร้าๆ อะหยังเศร้าๆ เช้าๆ เจ้าอีกอะ เออ เจ้านะกะ อันแลเนาะ เฮาใหญ่ขึ้นมาเฮาจะต้องมีกู้คิด มีกู้ชีวิต เป๋นกู้สร้างสรรค์ แล้วได้ไปสมรสแต่งงานกับสาวงามคนเมืองเพชร เพชรบูรณ์ก็คือแม่บังออน อ๋อ เป๋นแม่ญิงเป๋นสตรีเล็ก บ้านก็ไก๋เพราะเป๋นคนเมืองเพชร จากเมืองเพชรนาชาบุญ อ๋อ เป๋นว่าป้ออารามนี่เปิ้นไปได้แฟนก็คือแม่เล็ก เจ้า หรือว่าคุณแม่บังออนเนี่ยเนาะ แม่นละเจ้า เพชรนี่บ่ใจ้เพชรบุรีนะ เพชรบูรณ์ อ๋อ เจ้า เฮาก็บ่ฮู้ตี้โลก ใหญ่มาเป๋นบ่าวจะต้องมีกู้คิด มีกู้ชีวิตกู้คิดสร้างสรรค์ แล้วได้ไปสมรส แล้วได้ไปแต่งงาน ได้ อยู่ตวยกั๋น บ่มีลูกมีเต้า จ๋นก็พอมีพระญาณ อยู่ตวยกั๋นสามคนก่อนเล่า อ๋อ ลูกเปิ้นนี่นะ มีพยานฮักแหมสามคน หั้นแหละน้อง ไม่มีคุณพ่อนางรำ เปิ้นไปทำงานบางกอกเมืองไกล ซ้ำมีเมียฮักใส่ใจ๋ เปิ้นเป๋นคนไทยเมืองเพชรนาเน่อเจ้า เปิ้นก็ได้สมรสนาแต่งงาน สร้างหลักนาสร้างฐานอยู่ตวยกั๋นแต่เล่า ผัวเมียก็ดีเน่อเจ้า มีลูกเต้าตวยกั๋นสามคน เจ้า คุณพ่ออารามกับแม่เล็กสามคน มีลูกสามคน ได้ไปงานแต่งงานกับแม่เล็ก แล้วแม่เล็กนี่เปิ้นเป๋นลูกของใผ อ๋อ จันติ๊บมาไงก็มาสงสัย ปู่ย่าต๋ายาย หื้อนายปออู้ แม่เล็กนี่เปิ้นเป๋นลูกของใผ ก่อนไงบ่หามจาติหน้าก็บ่ฮู้ แม่นนะเจ้า จีบ แลเนาะ เจ้าอู้ความจริง บ่ใจ้อู้ความเท็จ คุณแม่เล็กเป๋นลูกต๋าเฉลียว ก็บ่ใจ้มีลูกคนเดียว แต่ว่าต๋าเฉลียวก็ได้เสียชีวิต อ๋อ เหลือเหียกับยายบุญสม บอกหื้อก็บ่อายจันติ๊บ เจ้า ก็บ่ได้กู้สร้างกู้คิด แต่ว่ากู้ชีวิตนาต๋ายไป อ๋อ เป๋นว่าป้ออุ๊ยฝ่ายตี้เป๋นป้อจายนี่เสียชีวิตหมด คุณต๋า คุณต๋าเสียชีวิต เหลือแต่คุณยาย อ๋อ ฝ่ายตางบ้านเฮาก็คุณปู่ก็เสียชีวิต เหลือแต่คุณย่า โอ้ อย่างว่ายากเว้ย บ้านเฮาฮ้องอุ๊ยหมดอะ มันบ่เข้าใจ๋นะ มันบ่ฮู้ ก็มีทั้งคนเมือง ก็มีทั้งคนไทย พูดไปซอไป มันพูดได้หลายภาษา จ๋ำเป๋นก็ได้อู้ได้จ๋า รายก๋านบ่ใจ้ว่าของหนุ่ยๆ มันมีตึงปู่ ก็มันมีตึงต๋า ก็มันมีตึงย่า บ้านเฮามันฮ้องอุ๊ย อู้ ไปไปไป บ่ฮู้บ่เฮ้ย คนเมืองว่าอุ๊ย คนไทยว่าทวด ต๋ามตี้เปิ้นได้อู้ภาษาแม่นก่อ อ๋อ คุณยายทวดเนี่ย อ๋อ กะแต๊กา ถ้าคนเมืองล้านนาก็ฮ้องอุ๊ยหม่อน อุ๊ยหม่อน โอ้ แม่น เพราะว่ามันอู้บ่เหมือนกั๋น แต่ใบรายก๋านต้องฮ่ำหื้อถูกต้อง เจ้า ฮ่ำตึงลูกกับลูกต้อง ตี้เปิ้นจะเป๋นต๋นเป๋นองค์ เปิ้นว่าแม่บังอรกับคุณป้ออาราม เปิ้นไปทำงานก็อยู่จ๊าดไก๋ เปิ้นน่ะไปอยู่กรุงเทพกรุงไทย แล้วเปิ้นน่ะก๊าขายอะหยัง จันติ๊บไอ้ปุ๋นดิ้งใค่ถาม ขายข้าวสุกข้าวสาร ขายอะหยังบ่ฮู้ อาชีพเปิ้นละเปิ้นไปเยียะหยังครับ ตี้เปิ้นอยู่เมืองเพชรกว่า สมรสแต่งงาน เปิ้นเป๋นกู้คิดเป๋นกู้ชีวิตกะกั๋นมาหลายปี๋ จ๋นปอได้เป๋นเศรษฐี เปิ้นมั่งเปิ้นมีหัวอย่างคอมพิวเตอร์ ดู เปิดบริษัทก็ไปก๊าไปขาย เป๋นผู้ฮับเหมาขายเฟอร์นิเจอร์ หัวคิดเปิ้นดี หัวอย่างคอมพิวเตอร์ ไปขายเฟอร์นิเจอร์หลายอัน แล้วอันตี้เจอนี่มันหมายความว่าหยัง โอ้ คืออะไรคะน้องเพลง เฟอร์นิเจอร์นี่คืออะไร มึงบ่ฮู้ มึงบ่ฮู้จักก็ได้ อย่าอู้หื้อฟัง เปิ้นฮ้องก็ว่าเฟอร์นิเจอร์ หัวคิดคิดเน่อ อ้ายไปฮู้ขี้หยัง โอ้ ก็บ่าเดี่ยวน้องจะอู้หื้อฟัง ตกแต่งภายในก็เอาไว้ในบ้าน บ่ว่าเก้าอี้ก็บ่ว่าโซฟา และตึงผ้าม่านนี่หลายอย่างเจ้นลำ อ๋อ เข้าใจ๋ละ ครัวใจ๊ในห้องน้ำก็แม่นหมด อ่างอาบน้ำ อย่าซักโครก อย่า เปิ้นเป๋นเจ้าของตังทุกงานธุรกิจ เปิ้นเป๋นคู่ชีวิตนะก๊าขายขาย เจ้า เปิ้นรับออกแบบและตกแต่งภายใน โอ้ เพราะว่าเปิ้นขายเครื่องเฟอร์นิเจอร์ ขายแผวโซฟา เออ เออ ข้าก็ได้หันแล้วเน่อ เออ เปิ้นฮ้องนะว่าเฟอร์นิเจอร์ เปิ้นได้ขายกู้อัน กึ๊ดฮอดมันเจอใส่เฮา ต๋าเฮาบ่เป๋นปวก เปิ้นขายตึงโต๊ะ เปิ้นขายตึงเตียง บ้านนอกในเวียง ขายแผวเครื่องนั่ง ของใจ๊ดีๆ งามๆ ขายผ้าก๊อง ขายผ้าม่าน เปิ้นฮ้องว่าเฟอร์นิเจอร์ ติดนัมเบอร์สินค้าเหมาะลำ โอ้ นัมเบอร์วันเลยแหละ โอ้ ตัวตี้นึ่งอะ เปิ้นฮ้องว่าสินค้าคัดเกรด อ๋อ พรีเมียม ก็สินค้าคัดเกรดแบบนัมเบอร์วัน ถ้าใผต้องก๋านจะซื้อจะขาย ติดต่อก็มีเนมากมาย จัดจำหน่าย เจ้าของบริษัท มีสามตี้ มีสามตาง จะอู้หื้อฟัง ส่งขายไปจัดเนาะ แบ่งขายเป๋นกะจังหวัด จังหวัด ธุรกิจก็ขยายออกไป โอ้ เป๋น สามบริษัท สามบริษัท เพราะลูกว่ามีสามคน แม่น อ๋อ อ๋อ อ้ายนี่ก็ลูกเปิ้นเหรอ อ้ายก็ลูกอะหยัง ลูกจ้าง ไปจ้างมาสอน ลูกคนตี้สี่ ผัวเมียคู่นี้ขายๆ ก๊าๆ ธุรกิจตางหน้า เพราะเป๋นคนละขยัน ผัวก็ทำงาน เมียก็ทำงาน เป๋นคนขยัน ก็จะบอกหื้ออ้าย ธุรกิจส่งออกไต้หวัน เปิ้นไปทำงาน เปิ้นจ้างขายจ้างตา อ๋อ เป๋นว่าเปิ้นทำงานเนาะ หั้นแหละเนาะ เปิ้นก็ดังยังเอากั๋นเป๋นผัวแก้วงาเมียเต้ เปิ้นบ่ใจ้ยังเอากั๋นเป๋นผัวเพศเมียผี เจ้า ผัวก็ดีเมียเปิ้นน่ะก็ดี สุรานารีป้ออารามละตอด เพราะเปิ้นทำมางาก๊าขาย จ๋นน่ะได้มีก๋ำไรขี้ดอก ผัวเมียคู่นี้บ่มีงอมีงอด เปิ้นบ่มีหวานนอก เจ้า เต๊กะ เปิ้นก๊าขายจับหอม เปิ้นก็ร่ำรวยเนาะอ้ายเนาะ ก๊าก๊าขายขายจ๋นมีของมีเต้า สามีลูกเต้าลูกฮักใส่ใจ๋ ลูกสามคนเป๋นแม่ญิงป้อใจ๋ ป้ออธิบายสักเล็กสักน้อย ลูกของเปิ้นตี้มีสามคน ขอป้อเล่าเหตุผล บอกหื้ออ้ายเรียบร้อย ลูกคนเก๊ามาเป๋นป้อจายเป๋นแม่ญิง เปิ้นมาปี้ออกก่อน น้องออกหัดต๋ามในประวัติมันก็ตึงดีหลี ลูกคนเก๊าจื้อว่าทฤษฎี เป๋นป้อจายก็เป๋นลูกคนเก๊า อ๋อ คนตี้สองนี่เปิ้นเป๋นสตรีจื้อวรรณฤดี จะเอามาเล่า อ๋อ คนตี้สามก็จะบวชแต่เล่า ละอ่อนบ้านเฮาแหมคน น้องเพนี่ฟังกำเมืองฮู้เรื่องละ อ๋อ ฮู้อยู่นะครับ ฮู้อยู่ ชวะไอ้ฮู้เรื่องก่อ ชวะอะหยังชวะ ชวะไอ้ฮู้เรื่อง อ๋อ ชวะ คืออะไร ชวะหมายถึงว่าไม่ต้องหยุบเนี่ย อ๋อ เขาเรียกว่าปล่อยอีกอะ เออ นั่นน่ะ คนเมืองว่าชวะ ทำไมมาแปลเมืองเป็นเมืองล่ะ น้องเพรู้จักคำว่าสต๊อกไหม สต๊อกสัญญาณเนี่ยรู้จักไหม เออ บ่ฮู้จัก โอ้ ไม่รู้จัก เดี๋ยวพี่จะทำให้ดู แล้วพี่จะลงไปสต๊อกสร้อยคอ บ่ใจ้ สต๊อกนี่ก็หมายถึงว่ากระชาก อ๋อ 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 สต๊อกหัวมันมานี่เนาะ อีนะ เออ คนเมืองว่าสต๊อก ชวะนี่หมายถึงปล่อย อ๋อ แล้วที่เขาว่าจิกปีกนี่มันเป็นยังไงหรอ จิกปีกก็เล็กหน่อยก็แมนออกมาอย่างเงี้ย จิกปีกเนี่ยนะ เออ จิกปีกอะ จิกปีกก็เหมือนขนมจอกอะ จอกปอกเหรอ จอกปอกก็เหมือนห่อนึ่งอะ ใหญ่มาหน่อย จกปก จกปกก็เหมือนจุ๋มปวกน่ะ อ๋อ แล้วที่เขาว่าติหมี่ล่ะ ติหมี่นี่นิดเดียว อ๋อ ติหมี่นี่นิดเดียวนะ แตะแหมะอะ แตะแหมะใหญ่มาอีกหน่อย เตอะเหมอะอะ เตอะเหมอะก็เท่าหน้ามือซึงเนี่ย ใช่ แล้วตะหมะเหรอ ตะหมะเท่าหน้าไอ้ปีนี่ โอ้ เนี่ย แล้วมันถามแหมยังเหรอ อะหยัง ตี้เปิ้นว่า ก๊อกด็อกอีเหรอ ก๊อกด็อกก็น้อยเดียวละกา แก๊กแด็ก แก๊กแด็กนี่แมนมาแถมน้อย ก๊กดก ก๊กดกนี่อี้ ว้าย ก๊กดก ก๊กดกนี่อี้ ว้าย อะหยังน่ะ ใจ๋ โอ้ กำเมืองนี่มันเลิกเนาะ โอ้ ครับ อย่า น้องเพอย่าไปฟังนะ พี่คนนี้มันพูดไปเลย เดี๋ยว อะหยังไปเลย พูดเป็น โอ้ พูดเป็นมะแหล่มแต้มแตะน่ะ โอ้ ภาษากลางเฮ้ย เปิ้นก็เปิ้นจะเข้าใจ๋อะ อุ้ย ยายอะเจ้ามาบ่าจ้างอะ มันเฮียนมาบ่าแต่นี่ อันนี้ไอ้จบมาแล้วลูก จบ จบภาษาเนี่ย ภาษากลางเขาต้องอู้มันชัดเจนก่ะ ก่อนไหนลองอู้ สวัสดีพี่น้องปทุมธานี กรุงเทพมหานคร ครับ เนาะ ก็กราบสวัสดีป้อแม่ปี้น้องตี้มาร่วมงานวันนี้นะครับ บ่ว่าเมืองเพชรบูรณ์ ปี้น้องจันทบุรีก็ดีนะครับ ปราจีนบุรีก็ดี ปี้น้องกรุงเทพฯ ปี้น้องเมืองแป้ ปี้น้องแม่ฮ่องสอนนะครับ วันนี้มาร่วมการร่วมงาน วันนี้จะได้เป๊กลูกบวชหลาน เพราะว่ามีป้ออาราม แล้วก็คุณแม่บังออนได้ไปกันไปเกา เดี๋ยว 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 อ้ายอู้อะหยัง อู้ไทย บ่ใจ้ไทยจะใดเนี่ย อะหยัง ขมุ อ่ะ ขมุกะ เออ เออ สุมาด้วยเดิน อะหยังอู้ใหญ่เก๋า ก็ซอกำเมืองอะเว้ย โอ้ เจ้า ถ้าวันนี้อย่ามาหื้อเฮาซอไทยนี่มันตึงไม่ช่างเนาะ เออ มันไม่ช่าง ก็เป๋นว่าป้ออาราม ป้ออารามนี่เป๋นคนบ้านเรา ป้ออารามนี่เป๋นคนบ้านเกิดเมืองนอนเฮา เปิ้นอยู่บ้านเรา บ้านเราโดยกำเนิด หมู่ 3 เจ้า เออ แล้วก็เป๋นลูกของป้ออุ๊ยสิงห์คำ ป้ออุ๊ยสิงห์คำ แล้วก็แม่อุ๊ยคำแปง แม่น แต่ป้ออุ๊ยมันเสียไปละ แม่นละเจ้า แล้วเป๋นว่าป้ออารามนี่เปิ้นไปทำก๋านทำงาน ว่าไปอยู่เมืองใต้เมืองกอกปู๊น แม่นเจ้า เปิ้นได้ไปแต่งงาน สมรสแต่งงาน เปิ้นมีแฟนก็คือคุณแม่เล็ก คุณแม่เล็กแม่บังออน หรือว่าแม่บังออน เจ้า เป๋นคนเพชรบูรณ์ เป๋นคนเพชรบูรณ์ อำเภอวิเชียรบุรีเหรอครับ วิเชียรบุรี อ๋อ นี่แหละไก่ย่างวิเชียรบุรี วิเชียรบุรีเนี่ย วันนี้เอาไก่มาด้วยไหมครับ โอ้ บ่ได้เอามา เอามาแต่ตำบักหุ่ง โอ้ อย่าไปตำบักหุ่ง ตำบักกะเตดอะ โอ้ย เขาเรียกปะปะยาป๊อกป๊อก เอ็นเลย แต่ว่า แต่กะ แล้วก็เป๋นว่าคุณแม่บังออน เจ้า เป๋นลูกของคุณตาเฉลียวแก้วแสง เจ้า กับคุณยายบุญสม ใช่ แต่ตอนนี้คุณตาเฉลียวเนี่ยเสียชีวิตแล้ว ใช่สิ แล้วก็คุณแม่บังออนเนี่ยกับคุณพ่ออารามเนี่ยมีลูกด้วยกันสามคน เออ ใช่สิ แล้วคนแรกนะชื่อว่ายังไงก็ ชื่ออะไรนะ โอ้ เฮาไทยสีชาบน้ำปูขึ้น ก็บ่ชาบจะได้กิ๋นมาตะวาเนี่ย ลูกเก๊าบ่จื้อหยังก็ ลูกคนเก๊าจื้อว่านายทฤษฎี วรรณกูล อ๋อ เป๋นลูกป้อจาย เป๋นลูกเก๊านี่เป๋นป้อจาย ครับ เปิ้นฮ้องว่าลูกคนแรกเนาะ เจ้า ลูกคนแรก แล้วลูกคนถ้วนสอง คนถ้วนสองชื่อว่านางสาววรรณฤดี อ๋อ ชื่อเล่นชื่ออะไรคะคุณแม่ อ๋อ พิมพ์ อ๋อ น้องพิมพ์ คนแรกอะคะ อ๋อ น้อง อ๋อ เพลง แล้วก็พิมพ์ แล้วก็เพ อ๋อ อันนี้ก็พอพานค่ะเนี่ย พอพานอะไรครับ ไอ้พี อันนั้นมันผอผึ้งผีเนี่ย เออ อันกะ ผออีผี อ๋อ หาว่าเฮาจื้อผีวะ มันว่าไปเลย อ๋อ เป๋นพอพานหมด อ๋อ พอพานหมดเลย แล้วก็ลูกคนถ้วนสามจื้อว่าน้อง น้องกฤษฎี น้องกฤษฎี เจ้า หรือว่าน้องเพ วรรณกูลเนาะ เจ้า อ๋อ อ่ะ เอาใหม่ เอาใหม่ เข้าใจ๋ละ เจ้า แต่จะได้ซอห้ำก่อน เปิ้นว่าแม่บังออนกับป้ออารามสมรสนะแต่งงานนะสร้างรักนะสร้างหาน ผัวเมียคู่นี้เปิ้นเป๋นคนขยัน มีลูกตวยกั๋นสามคนนะปี้น้อง คนแรกซ้ำเป๋นป้อจายนายทิศนะสังดี เปิ้นได้หมายเกี่ยวข้อง อู้เถิงลูกตับมาลูกตอง เปิ้นฮ้องว่าน้องเพลง เจ้า ชื่อเล่นชื่อน้องเพลง เปิ้นว่าวรรณกูลเป๋นตระกูลตางป้อ ตึงบ่เสียยี่ห้อใดกั๋งใดเก่ง นายทิศนะสะดีหรือว่าน้องเพลง คนนะถ้วนสองเป๋นแม่ญิงดังอี้ จื้อว่าวรรณฤดี หรือว่าน้องพิมพ์แบบนี้ แม่นละเจ้า น้องสาวมาก่อครับ มาเนาะ อยู่ตวยกั๋นบ่มีลูกมีเต้า เปิ้นว่าลูกคนเก๊านี้ได้เป๋นสักปี จื้อแต๊นายทฤษฎี วรรณกูลนี่เป๋นตระกูลใหญ่ คนถ้วนสองก็ซ้ำเป๋นแม่ญิง จื้อเล่นน้องพิมพ์หมายจะบอกไว้ วรรณกูลนี่เป๋นตระกูลใหญ่ คนถ้วนสามจื้อกฤษณาสะดี โอ้ จื้อเปิ้นงาม สามคนปี้น้อง มีน้อง โอ้ ขอบคุณครับ น้องพิมพ์ น้องเพลง อันนี้รายการเพิ่มเติมแล้วครับ บ่ฮู้เกเรไปไหน ลูกเต้าตึงแม่ญิงป้อจาย พร้อมจิตพร้อมใจ๋กั๋นตวยกั๋นตี้นี่ ตึงบ่หื้ออับ ตึงบ่หื้อจ๋น มีอยู่สามคนต๋ามรายก๋านเก้าจี ครับ จี หั้นละเนาะ เปิ้นก็อยู่มาตวยกั๋นนะสามคนนะปี้น้อง ลูกตับมาลูกตอง ปี้ตังมารดา ป้อแม่ได้เลี้ยงใหญ่มา จะแตนกุนป๋ากุนน้ำมากุนข้าว ลูกหล้าเปิ้นก็ได้ศึกษาต๋ำรับต๋ำราจบมาแล้วเล่า อายุ 23 อายุ 23 ก่ำลังย่างเข้า ก่ำลังเป๋นบ่าว จะเป๋นต๋นเป๋นองค์ อ๋อ อายุ 23 ปี๋ ก็แล้วยังมีญาติผู้ใหญ่แถมท่าน ปี้น้องจาวบ้านจะได้ส่วนกุศล ปากั๋นมากู้หัวตั๋วคน ป้อน้อยประสิทธิ์แม่วันเพ็ญดังอี้ นามสกุลเปิ้นก็ว่าสุแปรน ตึงบ่าน้อยบ่าแหนงมาร่วมงานวันนี้ สวัสดีค่ะ อ๋อ สวัสดีป้อน้อยครับ ป้อน้อยประสิทธิ์และคุณแม่วันเพ็ญ ก็มีญาติผู้ใหญ่มาจาก กทม. มาร่วมฟังซอ ก็เดี๋ยวจะปั๋นน้ำใจ๋ ซอดีๆ เพื่อจะได้สักใบ เป๋นน้ำใจ๋จากป้อน้อยประสิทธิ์ และยังมีคุณแม่วันเพ็ญ สุแปรนจะบอกจันติ๊บ ครับ ซอดีๆ กำเดียวเปิ้นจะแจกทิป ป้อน้อยประสิทธิ์จะปั๋นมา ใจ๋เย็นๆ สำหรับป้อน้อย เขตสะพานสูงนะคะ สะพานสูง เจ้า บ้านเฮาฮ้องว่าขัว ขัวสูง ขัวดง ไอ้อู้มันก็ถูก น้องว่ามันก็แม่นเหมือนพระเจ้ายองแต้น เปลี่ยนกั๋นไว้กั๋นสา วันนี้ยังได้เดินทางมา ต๋ามในรายการก็จะบอกกู้เฝ้า บ้านเดิมบ่ใจ้บ้านไก๋ เป๋นคนบ้านเหล่าแม่แวนเมืองตาก อ๋อ ครับ จี ป้อน้อยจบแล้ว อู้เถิงบ้านเดิมมาบ้านเก่า ป้อน้อยนี้เล่าอยู่บ้านเหล่าหมู่ 3 ตำบลนาแม่แวน แต่ป้อไปงานทำงานรับเหมาก่อสร้างไปแผวกรุงเทพฯ ตกแต่งเปิ้นว่าภายในตึกใหญ่มอกได้ ป้อก็ไปสังเกต โอ้โห เปิ้นไปออกแบบรับเหมากรุงเทพฯ ไปอยู่แผว กทม. ฮู้จักก่อ กทม. เนี่ย กทม. ย่อมาจากหยัง ท่าก่อม่วง บ่ใจ้ จะได้กรุงเทพมหานคร เป๋นญาตินาผู้ใหญ่ เปิ้นเป๋นลูกนาเป๋นเต้า เจ้าภาพเก่าเปิ้นบ่ละหื้อหมอง เปิ้นนาไปอยู่กรุงเทพมหานคร เปิ้นไปยังรับเหมาก่อสร้าง เป๋นงานตกแต่งภายในตึกน้อยตึกใหญ่ ป้อก็แป๋งตังนั้น เจ้า จิมแหละน้อง มีคุณพ่อประสิทธิ์และมีคุณแม่วันเพ็ญ ก๋านจ๋ำเป๋นก็ได้มาจ้วยกั๋น จะได้เข้าพิธีเป๊กลูกบวชหลาน จัดก๋านจัดงานเอาอานิสงส์ยิ่งใหญ่ เปิ้นว่าพริกเผ็ดก็มันมีเมืองเหนือ ก็เปิ้นว่าเกลือเค็มก็มันมีเมืองใต้ ไปเจิญปี้น้องศรัทธามาไขว้ มาหลายตี้หลายตาง ครับ เดี๋ยวเป๋นว่าป้อน้อยเฮานี่นะ เจ้า เปิ้นเป๋นคนบุกเบิกตี้ไปทำงานรับเหมาก่อสร้างตี้กรุงเทพฯ อ๋อ แล้วเอาลูกเอาหลานตังบ้านเฮานี่ไปอยู่ปู๊นตวย อ๋อ เออ เป๋นอย่างอี้ก่อเจ้า ครับ เป๋นอย่างอี้ มีป้อน้อยประสิทธิ์ มีคุณแม่วันเพ็ญ ก๋านจ๋ำเป๋น สวัสดี ก๋ำลังเตียวมาหา แจ้งซอบ่ตันได้อู้ได้จ๋า มาปั่นแจ้งซอสาวน้อย ได้ตึงจันติ๊บ ได้ตึงพันนี้ เพราะรางวัลรอบนี้ได้คูณ 500 จะไปเดือดจังปี้จะฮู้ หูเขาบ่ใจ้หนวก บ่ได้ว่าต๋าเขาบ่ใจ้บอดลูก ขอบคุณนางรางวัลนะป้อน้อย ปี๋กังปี๋ก้อยน้ำไหลย้อยเป๋นสาย ป้อน้อยเปิ้นมาจากหลายกับแม่วันเพ็ญจะเอามาว่า เพราะเปิ้นบ่ลืมลูกบ่ลืมหลาน ป้ออารามไปทำงานตวยข้า บ่าหื้อได้เมินเนิ่นจ๊า เอาไปทำงานแถวกรุงเทพฯกรุงทอง อะหยังบ่ได้เนี่ย เออ นับว่าปี้น้องบ่มีกี่คน จะได้คน 500 500 เฮ้ย เปิ้นจะรอต๋อนฮ้องขวัญปู๊น อ๋อ อันกะ แต่ขอบคุณป้อน้อยเน่อ ขอบคุณรางวัลนะสำหรับป้อน้อย ใบ 500 จะเอาซื้อข้าวสาร ขอบคุณรางวี่รางวัล ป้อน้อยมาปั๋น หื้อสู่กับข้า เอาซื้อข้าวสุก เอาซื้อข้าวสาร ไอ้จะแวะก๋างตาง ไอ้จะซื้อแผวหา โอ้ หน้าอี้ก็กิ๋นหาอย่างอี้ กิ๋นสิ โอ้ อะไรเนาะ บ่าอ้ายจันติ๊บ จะเอาไปซื้อหา ซื้อเสื้อซื้อผ้า ลวดซื้อของกิ๋น ได้ตึงป้อใจ๋ก็ได้ตึงแม่ญิง ขอบคุณจริงๆ กับรางวัลป้อน้อย จ ย่ำบ่าขะลิกะดอยติดอยว่า ปืนไม้สามสาละใต้บ่าผาดอยน้อย น้ำใจ๋ได้ตึง 500 รอบนี้ป้อน้อยปานมา อ๋อ คุณป้ออยู่กรุงเทพฯ ปู๊นเลยกะครับ กะว่าไปปิ๊กไปปิ๊กก่อ อ๋อ เนี่ย ก็บอกเปื้อบวชลูกบวชหลานเนี่ยนะ เจ้า บ่ได้หันกั๋นนะ เต๊กะเนาะ เนี่ย จะขอขอบคุณละป้อน้อยประสิทธิ์ พนีจันทร์ติ๊บได้รับความเมตตา ขอบคุณตี้เตียวมาหา ยื่นมาหื้อจ้างสอนลูกหล้า 10 บาทจะซื้อพริก 20 บาทจะซื้อเกลือ สตางค์ป้อน้อยเหลือจะซื้อบ่าเขือหำมา โอ้ ซื้อบ่าเขือหำมาว่ะ เหียไปต๋ำมาโอ้ย ตังค์เปิ้นเหลือซื้อบ่าเขือหำมา พันนี้งี้น้องหล้าเฮาจะกิ๋นตวยกั๋น เจ้า เฮาจะวกพจน์มาหางานรายก๋าน จื้อตี้เปิ้นจะบวช คนนั้นก็คือกิจนะสังดี ก๋านงานมีจะได้ทรงผนวด เวลา 2 โมงจะโกนคิ้วโกนหนวด เจ้าจะได้บวชแตนมันเด้อ เจ้า หนังสือหนังหาเปิ้นก็เฮียนจ๋นจบ ซ้ำมาครบมา 23 พรรษา อายุก็ซ้ำย่างเข้ามา จะบรรพชาตอบคุณนะแม่เจ้า แตนกูลก็ยังน้ำนมป้อแม่สองคนได้อบรมพร่ำเจ้า เจ้า จิมและน้อง รากฐานของบ้านมันก็คืออิฐ รากฐานของชีวิตนั้นคือการศึกษา แต่ว่าน้องเพเฮียนจบออกมาฮับใบปริญญาไปแล้วเรียบร้อย แล้วเลยก็ได้ปรึกษาจะได้บรรพชาบ่หื้อได้หมองต่ำก้อย ปรึกษากับป้อหนานป้อน้อยจะได้ตอบแตนบุญคุณ ครับ จะได้บวชในวันตี้ 22 ป้อแม่เลี้ยงใหญ่ก็บ่กองหื้อใหญ่ ใหญ่มาแล้วต้องกำจูอุดหนุน เป๋นลูกป้อใจ๋ต้องบวชตอบแตนคุณ ป้อแม่ตี้ได้เลี้ยงอ้าย เปิ้นว่าน้ำเผิ้งน้ำมิ้นนมชงนมผง มันยังบ่เต้าน้ำนมกับมารดาแม่ไทย จะได้บวชตอบแตนก้าน้ำนมน้อยเนาะ ซ้ำเป๋นลูกหล้า ซ้ำเป๋นป้อใจ๋ บุญมีบ่ต๋ายจะได้บวชเหมือนกั๋น เปิ้นว่าป้อใจ๋คนบ่เป๋นทหาร คนนั้นบ่ฮู้คุณแม่ บางพ่องก็จะบวชนักหนา บ่หื้อเสียเวลาบวชจ๋นเฒ่าจ๋นแก่ จะได้ตอบทูลคุณป้อคุณแม่ ตอบคุณปู่ย่าตายาย เจ้า ไอ้ก็ตึงใค่ถามมาเรื่องกั๋นกำเนิด ก่อนตี้แม่ก็จะเกิดใส่ใจ๋ เปิ้นน่ะมีลูกตึงแม่ญิงป้อใจ๋ ลูกอยู่ในต๊องในไส้ แล้วน้องเพนี่เปิ้นลุกตี้ไหน ก่อนจะมาอยู่ก็ในต๊องแม่ไทย อ๋อ เจ้า คนเฮาเนี่ยอย่าเกิดมาเนี่ย เจ้า อย่ามาเป๋นคนเนี่ย เป๋นแม่ญิงป้อใจ๋เนี่ย ลุกตี้ไหนมา อ๋อ ต้องเล่าเก๊าหมดเลยเนาะ เล่ากะ ก่อนตี้น้องเพก็จะลงมาเกิด ได้ไปเอากำเนิดตี้บนสวรรค์ ตั้งกะสถิตดวงจิตวิญญาณ เปิ้นว่ากะประมาณเส้นผมผ้าแปด เข้าไปบรรจุกระหม่อมเจ้าปิดตา ผาถนาลงมาเกิดทีแรก กำหนด 7 วันวิญญาณเจ้าก็แขวกแทรกเข้าสู่ต๊องมารดา อ๋อ แปลว่าคนเฮานี่ก่อนจะมาเป๋นคนนี่มีบนสวรรค์ปู๊นเนาะ เจ้า ก็มนุษย์คนเฮาก่อนจะลงมาเกิด ก็ไปเอากำเนิดพระอินทร์บนสวรรค์ แล้วจุธาตุปี๋เกิด ปี๋ไก่ปี๋สัน ปี๋ละกามีมาอย่างอั้น จุธาตุปี๋เกิด เฮาจะจุธาตุหยัง ต๋ามฉลูจะต๋าอย่างนั้น อ๋อ ชวดหนูฉลูวัวเนาะ เนาะ ขานเสืออย่างหลายอย่าง ปางเมื่อจะเป๋นตุ๊เป๋นเจ้า จะต้องฮู้เก๊าเรื่องปางตี้สน ยามเมื่อน้องเพจะมาเกิดเป๋นคน อยู่เมืองบนจั๊นฟ้าอากาศ แม่มารดาแจ้งหันหน่วยดาวบางที ก็หันว่ามันขาวมาบมาบ ถ้าว่าคนใดนะไปตักไปปาก เปิ้นว่าจาติหน้าจะได้เกิดเป๋นคน โอ้ ถ้าจี้ก็บ่ได้ บ่ได้ เพราะว่าไปเข้าต๊องหมา เออ ไปเข้าต๊องควายเนาะป้อเนาะ ปางเมื่อจะเป๋นตุ๊เป๋นเต้า ต้องได้เล่าเก๊าเรื่องปางตี้สน เจ้า ยามมาน้องเพจะมาเกิดเป๋นคน ตุ๊กเววนอยู่ในต๊องในไส้ เปิ้นฮ้องว่าอยู่บนสวรรค์ แม่จ้างหลับฝันหันก่อนจะมานลูกไทย อ๋อ เปิ้นฮ้องว่ามันเป๋นนิมิต เจ้า ครับ แม่นี่จ้างหลับฝันหันโลด ก่อนจะเป๋นคนมีชีวิต ไปเข้านิมิตกับไปเข้ากับฝัน แม่บังอรได้หลับฝันหัน ได้แผวฮูปพระเจ้า ได้แผวสารูปองค์คำ เอามาไว้มากับกู้ค่ำกู้เจ๊า เป๋นว่าจะมีลูกมีเต้า จะมาประสูติอยู่กัน ครับ คนเฒ่าคนแก่บ่ตึงว่าเนาะ เจ้า โอ้ คนจะมีลูกมีเต้านี่มันตึงจ้างฝันเนาะ ก่อนตี้เฮาจะมามีชีวิต ก็ไปเข้านิมิต ก็ไปเข้ากับฝัน แม่ฝันหันได้ดอกบัวงาม อยู่ตี้ก๋างสระหนอง พ่องก็ฝันได้เงิน พ่องก็ฝันได้ทอง พ่องก็ฝันหันจ๊าง พ่องก็ฝันหันม้า มันมีหลายอย่างต๋าไอ้ต๋า ตี๋ความหมายบ่เหมือนกั๋นเนาะแม่เนาะ ปางเมื่อลูกเต้าจะเข้าอยู่ในต๊องแม่ นอนในห้องแม่ยังหลับฝันหัน ฝันได้เงิน ฝันได้คำ ได้จิ๊นตั๋วหนา ได้ป๋าตั๋วใหญ่ อี่แม่ซ้ำลุกตื่นมา ผัวแป๋งแก้กำฝันหื้อได้ ฝันนี้มันบ่ใจ้ฝันฮ้าย มีโจคมีชัยจะได้ลูกป้อเจ๊า อ๋อ ถ้าฝันได้พระเจ้านี่นะ ครับ ฝันหันจ๊างเนี่ย เป๋นว่าลูกจะอยู่ในต๊องแม่นอนงอลองงง แม่ยังหลับฝันหัน ฝันได้เงิน ฝันได้คำ ฝันได้ของ ฝันได้ข้าว กำนั้น 3 วัน 7 วันเป๋นก้อนเลือดไขมันเกิดขึ้นแล้วเล่า เจ้า จีมจะได้เริ่มแต่เก๊า เป๋นก้อนเลือดไขมันแล้วเล่า เป๋นว่าลูกเต้าจะมานักหนา จะได้เกิดในต๊องมารดา ตี้ก็เข้ามาสู่ต๊อง จุตี้กระหม่อมป้อปิดต๋า แล้วอยู่ในต๊องแม่เจ้าลองงอง ก่อนตี้ลูกเพจะมาอยู่ในต๊อง จุตี้กระหม่อมป้อ 7 วัน อ๋อ เป๋นว่า เปิ้นฮ้องว่าจิตวิญญาณเนาะ เจ้า ก่อนจะเข้าตี้แม่ได้ไปจุตี้ป้อ เปิ้นว่าหาคนจบมกเสคนฉลาด เป๋นละพญาติเฮายังเปิ้งบุญหมอ บ่ฟักไปใบก็บ่ก๋ายไปจ้อกำนั้น แม่กับป้อก็ได้นอนตวยกั๋น ป้อกับแม่ปฏิสัมพันธ์ ลูกก็เลยหลั่นเข้ามาอยู่ในต๊อง อ๋อ เป๋นว่าเก๊าหัวทีนี่นะ เจ้า เป๋นอย่างนี้ลูกละเนาะ เปิ้นว่าลูกแม่ญิงอันนี้จะอยู่ปางซ้าย เปิ้นว่าลูกป้อจายนี่จะอยู่ปางขวา ยามเมื่ออยู่ในต๊องมารดา บ่ปากบ่จ๋า ซ้ำเป๋นเลือดก้อน ฮ้ายเจ็ดที ดีเจ็ดหน ตุ๊กเล่ห์ลนเจ้าจะอยู่ในต๊อง แม่นอนในห้องลองงอง จะเข้าสู่ต๊องป้อเหม็นสาบเหม็นอึ เจ้า เป๋นว่าคนเฮาก่อนจะเข้าสู่ต๊อง เป๋นว่าลุกมาจากห้องสวรรค์ เจ้า แล้วภายในปามาเกิดแถมกำ ปุณณิงใค่ถาม ท่านนี้น้องเนา เฮาจะสู่ต๊องแม่มารดา เตวบุตรเตวดาก็ปามาต๋อนเก๊า จีมจักมีภายในเล่า ผู้แทนญาติแทนกำแขนมาส่ง ก็บ่ได้มาตังต๊อง บ่ได้มาตังละถนน แก้วยองแหวนปะแสงวิทูล ถ้าเฮาบ่มีบุญบ่ได้ลงมาเกิด นับเป๋นบุญก็แล้ววาสนา ติดต๋ามหลังมาบุญมีล้ำเลิศ ถ้าเฮาบ่มีบุญเฮาคงบ่ได้เกิด เพราะเฮาจะได้ก๋ายเป๋นควาย ใจ้ป่ะ โอ้ เปิ้นว่าเป๋นสัตว์เดรัจฉานลูกอ้าย ถ้าบ่มีบุญนี่บ่ได้เป๋นคนเนาะ เจ้า อ๋อ บ่แทนหญ้าแทนกำแขนมาส่งก็บ่ได้มาตัง ต้องบ่ได้มาตังละถนน เปิ้นว่าแก้วยองแหวนปะแสงวิตุล ถ้าเฮาบ่มีบุญบ่ได้เป๋นคนเน่ออ้าย ลูกมาตั้งต่อมก้อนเลือดไขมัน 3 วัน 7 วัน เอาปฏิสนบอกไว้ โอ้ ขอบคุณป้อหลวงนะครับ หั้นละน้อง เป๋นว่าจะมาเอาก๋ำเนิด ลงมาเกิดจากจั๊นฟ้าสวรรค์ ผู้แทนหญ้าแทนกำแขนมาเร็วพลัน เอาลัดนามาตังป่าบ่าหง โอ้ กำแรกเอามาตำก๋างกอง เปิ้นบอกว่าหนตางมันโล่ง เจ้า ผู้แทนหญ้าแทนกำแขนมาส่ง เอาลัดตังป่าบ่าหง ลัดก๋างต้งมาเว้ย มันเป๋นจะใดป่าบ่าหงนี่แม่ มีก่ะ ฮะ เป๋นจะใดป่าบ่าหง ผู้แทนนาหญ้าแทนนากำแขนนามาส่ง มาตังป่าบ่าหง อยู่ในต๊องในครรภ์ เอาปฏิสนนี่เป๋นเก๊าเป๋นกั๋น แล้วเอาหยังเข้าก่อน แล้วเอาหยังเข้าหลัง เฮ้ย ป้อกับแม่มีปฏิสัมพันธ์ก่อนก่อนหลังหลัง อ้ายใค่ถามแหมแล้ว อ้ายจะติดไปถามหยังอะไรเข้าก่อนเข้าหลังนะ ปฏิสนนะ อุ้ย เปิ้นมาถามหยังอี้ เจ้าบ่าจ้างจะบอก พวกก็เอา อ้าย มาแหม มันจะบอกดีวะ ปะสูอู้ อย่าตะเกียะ คนเฮาอย่าเกิดเป๋นคนนะ โอ้ บ่ใจ้เรื่องง่ายๆ เจ้า เนาะ ว่าแบบปฏิสนบ่ดู โอ้ ก็แม่นนะกา ก่อนหน้านะ ตี้เปิ้นว่าปฏิสนนะ มันสนอย่างใด อันเนี้ยเป๋นปฏิสนอย่า ก็ปฏิสนก็เจ้าก็ตึงบอกแล้วลูก บ่ฟักไป ใบก็บ่ไกลไป จ้อก็นั้นแม่กับป้อก็ได้นอนตวยกั๋น ป้อกับแม่ก็ปฏิสัมพันธ์ ลูกก็เลยหลั่นเข้ามาอยู่ในต๊อง ต่อยละตะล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 ะตะละละ ต่อยละตะละละละ อุ้ยอุ้ย เอ๊ะ โอ้ย บ่อู้หมู่อี้ก็ฮู้ละก่ะ อ้ายถามจะอี้เจ้าก็บ่แจ้ง ก็ถามเนี่ย จะบอกอะ ถามตะกี้นะ คนเฮานี่เปิ้นมีเหรอ เจ้า ครับ ซองานบวชนี่เฮาต้องห้ามปฏิสน แม่น ห้ามก๋านเกิด แม่นละเจ้า กว่าจะมาเป๋นคนเนี่ย มันบ่ใจ้ว่ามันง่ายๆ มาใด เจ้า ครับ จะต้องได้ห้ามก๋านเกิด ก๋านปฏิสน ต้องได้ห้ามอานิสงส์ก๋านบวช ก๋านกิ๋น ก๋านตาน และจะถามเนี่ย น้องเพเนี่ยตี้เกิดออกมาเนี่ย ก่อนตี้จะมาอยู่ในต๊องแม่บังอรเนี่ย ลุกตี้ไหนมา ลุกบนสวรรค์ปู๊นนา จะลงมาเกิดน่ะ ลงมาแล้วใผเอามา ปู่แถนย่าแถน แล้วปู่แถนย่าแถนหน้าเป๋นอย่างใด ก็บ่ฮู้ เปิ้นว่าจะอั้น เฮาก็จ๋ำเปิ้นแม่ ปู่แถนย่าแถนเนี่ย แล้วเอาเป๋นว่าเอาดวงวิญญาณนั้นอย่าลงมาเกิด เอาลงมาเกิด เปิ้นว่าปู่แถนย่าแถน หรือว่าป้อเกิดแม่เกิดปาเฮามา ปาเฮามา เอาดวงวิญญาณมาจุธาตุปี๋เกิดไว้หั้น 7 วัน อาจ๋ารย์ติ๊บ แล้วปี๋เกิดน้องเพเปิ้นเกิดปี๋หยัง เกิดเปิ้งอะหยังเจ้า ปี๋ ฉลู ปี๋ฉลู อ๋อ ปี๋ฉลูนี่ปี๋เป้า ปี๋งัว โอ้ เป๋นว่าเปิ้งงัว อาจ๋ารย์ติ๊บไล่ได้ก่อ แต่เปิ้งไม่เหมือนพี่ อาจ๋ารย์ติ๊บ พี่นี่เปิ้งอีกตัว เปิ้งอะไร เปิ้งป้อเปิ้งแม่ เออ อันนี้มันตึงเปิ้งหมด อาจ๋ารย์ติ๊บ แล้วใหญ่มาแล้วก็เปิ้งอยู่กะ เปิ้งกะ เปิ้งใหญ่ ใหญ่มาแล้วเอาเมียก็เปิ้งป้อเมียกะ เออ ใจ้เป้ายีเมาสีเศร้าเมาเหล้าเด้ากั๋นจ๊อกแกวะ ไม่ใจ้จะใด เปิ้นไล่แหมอย่างตั๋วเมืองเนี่ย ใจ้เป้ายีเมาสีไส้สง่าเม็ดสันเล้าเซ็ดไก่อีกอะ จวดหนูจะรู้วัวขานเสือทองกระต่ายมะรงใหญ่เสียงเล็กมะเม็ง นั่นก็เจ้าหมาก็เจ้าหมาคุณหมู ใค่ว่าโวยแล้วไปฟังบ่ใค่ตัน อ๋อ อันนี้ แต่ว่าน้องเพลนี่ไปจุธาตุปี๋เกิดฉลู เป๋นว่าก่อนจะเข้าต๊องแม่นี่นะ เจ้า เปิ้นเอาดวงจิตวิญญาณนั้นไปจุธาตุ จุธาตุปี๋เกิดก่อน คนใดจุธาตุใดก็เกิดมาเจ้าปี๋นั้น เจ้า ไปจุธาตุปู๊น ตี้ไหน พระธาตุลำปางหลวง อ๋อ พระธาตุหลวงลำปางเนาะ เจ้า ครับ เป๋นว่าจุธาตุได้ 7 วัน เจ้า แล้วกำนั้นก็มาจุตี้ขะม่อมอี่ป้อ จุขะม่อมอี่ป้อได้แหม 7 วัน อ๋อ 7 วัน กำนั้นอี่แม่กับอี่ป้อก็ อ๋อ เข้าใจ๋ละ เนาะ เนาะ แล้วก็ใค่ถามตี้ว่า ตี้ลูกอยู่ในต๊องในครรภ์เนี่ย ตี้เปิ้นว่าเป๋นก๋านก่อเก๊ากั๋นปฏิสนธิ เจ้า ครับ แล้วกำว่าปฏิสนธิเนี่ย เปิ้นเอาอะหยังเข้าก่อนนี่ หมายถึงว่าเอาอะหยังมาเข้าเป๋นคนเฮาเนี่ย ตี้จะอยู่ในต๊องตี้เป๋นเลือดก้อนไขมันเนี่ย แล้วเปิ้นเอาหยังเข้าก่อนตี้จะมาเป๋นคนน่ะ มันมีอะหยังพ่องเนี่ย อ๋อ ก็เจ้าไปฮู้จะใด อ้ายว่าอะหยังเข้าก่อน เข้าก่อนเนี่ย เจ้าก็กั๋นว่าป้ออารามเอาอะหยังเข้าเอี้ย เฮาก็ว่าถามอย่างอี้ บ่ก็บ่แจ้ง จะปอกบ่ก็เอาคน อู้ มึงว่าไปเลยเอ๊ะ เอาจังปี้ตี้ใหม่ ตะสูมาตะ เอาจังปี้ตี้แล้วก็เอาเข้าใหม่ โอ้ เอาหยังเข้า เอาปี้เข้าปาก อันนี้อู้มีปัญหาเฮ้ย เอาใหม่เนาะ เอาใหม่ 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 เฮาจะเกิดมาเป๋นคนบ่ใจ้เรื่องง่ายง่าย เป๋นแม่ญิงอะป้อใจ๋แม่แต่ต้องกะนักหนา เพราะมันนักออกในต๋ำรา มันจะต้องมีอะหยังเข้าก่อน มันจะต้องมีอะหยังเข้าลูน แม่แสงวิ่งตูน ขอปอบอกปู้ทอง ตึงใค่ถามเข้าลูนนะ เข้าก่อนตี้จะเข้าในต๊อง ตี้จะเกิดเป๋นคน ปางเมื่อลูกเต้าจะได้เกิดมา จ๋ำเป๋นมาเอาปฏิสนธิ ก่อนเฮาจะได้เกิดเป๋นคน ตึงใค่ถามมาพันนี้น้องเนา เฮาว่าได้ฮิบ เฮาว่าได้ฮอมเอา 7 กำปี๋ล้อมมาเป๋นต้นเป๋นกอง จิมและน้อง อภิธรรมาสักนี้เข้าก่อน กะเข้าไปเป๋นตอม กะเข้ามันเป๋นตา กำนั้นก็มีแข้งมีขา แก้มดังหูต๋าของลูกก็เริ่มออก 3 เดือนก็เปิ้นว่าเต้ากบ 6 เดือนก็เปิ้นว่าเต้าฮอก แล้วกำนั้นแข้งขาก็ได้ออก แล้วเจ้าจะประสูติออกค่ะ อ๋อ เปิ้นว่าสังคินีกะ เจ้า ลูกอยู่ในต๊องหลับต๋าบ่ตื่น 480,000 ก็ได้มารักษา 300 วันได้ก๋ำหนดเวลา เปิ้นว่าผาถนาอยู่ในต๊องลองงอง ขวัญป้อเจ้าก็ไปงมเอาอาหาร เต้าเงินเต้าคำก็มาเกียมไว้พร้อม อ๋อ จี และน้อง เปิ้นว่าสังคีนีอภิธรรมังเข้าก่อน สมังตั้งตอมหื้อได้เป๋นแก่นต๋า เปิ้นว่าเส้นผมนั้นก็คือเกศา โลมาก็ขน นะขาก็คือเล็บ เจ้า พันปากก็พอเอาป้อปลาหลิม นี่มันเป๋นความจริง มันบ่ใจ้ความเท็จ แม่น เปิ้นว่านะขามันก็สร้างเป๋นเล็บ เปิ้นก็ว่าตันต๋านี่ก็สร้างเป๋นฟัน อ๋อ ฟันนี่มันก็ทันต๋าเนาะ ครับ ทันตแพทย์เนี่ย เจ้า ก็เปิ้นว่าสังคีนีนี่ก็ตึงเข้าก่อน สมังตั้งตอมก็เอาเป๋นแก่นต๋า เปิ้นว่าเส้นผมอันนี้ก็ฮ้องเกศา นะขาก็คือเล็บมาทั้งสิ้น ตะโจก็เข้ามาเป๋นหนัง นะกำนั้นมังสังมันก็ก๋ายเป๋นจีน แม่นละเจ้า จีน และน้อง ตะโจเป๋นหนังกำมังสังเป๋นจีน เปิ้นว่าลิ้นนี่ฮ้องว่าชิวหา กำนั้นก็มีหู กำนั้นก็มีต๋า แล้วกำนั้นมีหูดังและปาก ลักษณะครบ 32 องค์กะก็บ่หื้อได้ขาด มีตี๋นมีมือ มีตึงปาก มีตึงแก่นต๋า หูดัง โอ้ อันนี้เปิ้นฮ้องว่าก๋านก่อเก๊าเนาะ เจ้าเกิดเป๋นคนบ่หื้อได้เสียองค์กะ ก็เพราะมีลักษณะครบ 32 ก็เพราะว่ามีดวงเจ็ดกำปี๋รอม ก็มาฮิบมาฮอมแซมซอมครบถ้วน เกิดเป๋นมนุษย์บริสุทธิ์ผ่องใส แยงไปตัดใดก็งามดีเลิศล้วน จี หั้นแหละน้อง เปิ้นก็ว่า 1 เดือนลูกอยู่ในต๊องแม่ จะอู้แต๊ๆ เป๋นก้อนเลือดใสๆ เปิ้นว่า 2 เดือน 3 เดือนนะเข้าไป 3 เดือนก็เต้ากบ 6 เดือนก็เต้าฮอก เจ้า 7-8 เดือนก็มีแข้งมีขา แก้มดังหูต๋า ลูกก็ออก เปิ้นว่า 7 เดือนแม่จะเอาออก ป้อมาลั่นปากบอกลักษณะบ่เติ๊ก โอ้ เจ้า เกิดบ่ได้เตื้อเนาะ ได้เตื้อ จีวิตนะแม่มันเปรียบเหมือนควานจ๊าง แม่จะเตียวจะนั่งต้องระวังรักษา จ๋ำเป๋นได้กิ๋นยุกกิ๋นยา แม่มันนอนอยู่ในห้อง บ่ได้ตักน้ำโบ๊ะหลัว อะหยังก็ บ่ได้ตักน้ำสีเข้าโบ๊ะหลัว กั๋วสนั่นหัวลูกซ้ำอยู่ในต๊อง อ๋อ โอ้ย บ่าเดี่ยวนี้แม่บังอรแปตองแล้วเน่อ เริ่มละ ยุกยุกยายา จ๋ำเป๋นดาเซาะไว้ ประมาณลูกไท้มันลำบากหัวใจ๋ จะย่างจะลุกแตวไปตางใด ก็ยังมาตุ๊กใจ๋แม่บังอรขนาด อุ้มต๊องหลายเดือนหลายวัน เพราะลูกมุดต๋ามมาอยู่ในต๊องอาดฟาด จะลุกแม่ก็ยาก จะนั่งแม่ก็ยาก ยังมาลำบากหลายเดือน เออ เต๊กะแต๊ ลูกมาอยู่ในต๊องตุ๊กแต๊ตุ๊กว่าตุ๊กแม่มารดา ป้อบ่มีหยังเหมือน แม่อุ้มต๊องหลายวันหลายเดือน ก๋านบ้านก๋านเฮือนก็บ่ได้กึ๊ดได้สร้าง ขึ้นเหนือล่องใต้ จ๋ำเป๋นได้ระวัง เพราะจีวิตแม่มันเปรียบเหมือนกวานจ๊าง อ๋อ จีวิตมันลำบากเจ้นลำ ลุกแม่ก็ยาก กิ๋นก็ยาก แม่มันน่ะลำบาก สมันหัวสาว พ่องก็เป๋นเยือกฮ้อนเยือกหนาว ของกิ๋นเผ็ดคาวก็กิ๋นบ่ได้ บ่ได้ เปิ้นว่าก็จีวิตแม่มานแสนทรมาน ต๋ามโบราณว่าไว้ กิ๋นอะหยังก็กิ๋นบ่ได้ เหมือนเปิ้นเกี๊ยวเปือกไม้ มันตึงบ่ละ โอ้ เผ็ดลำก็กิ๋นบ่ได้ เก็มลำก็กิ๋นบ่ได้ ของกิ๋นน่ะเก็มเก็มมาเผ็ดเผ็ดนะแสบร้อน ตึงบ่หื้อได้ต้องในลูกบุตรตัง เพราะว่าลูกสมาอยู่ในครรภ์ กำกิ๋นกู้อย่างกู้ดัน แม่บ่กิ๋นเผ็ด แม่บ่กิ๋นเก็ม กั๋วมันจะสะเด็นหัวลูกจะลาม โอ้ย แต๊ลูกเนาะแม่เนาะ จริง อย่างเปิ้นว่าเนาะ แลเนาะ จีวิตแม่มานนี่เปรียบเหมือนกวานจ๊าง จะแต๋วจะย่างต้องระวังกำกิ๋น เปิ้นว่าอาหารน่ะเผ็ดเผ็ดเก็มเก็มมาแม่กั๋วสะเด็นน่ะหดหัวลูกเต้า กิ๋นบ่าหยัง กิ๋นปอบ่าลำ กิ๋นกะน้ำพริกดำมากะกู้ค่ำกู้เจ๊า บ่ว่าตักน้ำ บ่ว่านึ่งข้าว จ๋ำเป๋นป้อเจ้าโทเฒ่า โอ้ ถ้ารุ่นแม่อุ๊ยแต่ก่อนนี่ลำบากกั๋นนะแม่เนาะ รุ่นบ่าเดี่ยวนี้สบาย คนต๊องเลยนะ กิ๋นอะหยัง กิ๋นครัวเซเว่นปู๊น กิ๋นครัวเซเว่น กิ๋นได้บ่ แซมมาซาลาเวฟปู๊น เปิ้นว่าไมโครเวฟ เออ นั่นน่ะ ว่าบ่าจ้างบ่ค่อยว่าอะหยัง ต๋อนแต่ก่อนเปิ้นกิ๋นหยังเนี่ย กิ๋นปี๋ต้มเนี่ย หน่อหมากปูเนี่ย น้ำพริกดำเนี่ย แต๊กะ จิ๊นปิ้งเนี่ย ใส่เกลือเนี่ย คนบ่าเดี่ยวนี้กิ๋นสบาย กิ๋นอะหยังหม้อ กิ๋นซาลาตุ้น เปิ้นว่ากิ๋นหมูกระทะ นั่นน่ะ กิ๋นปลาแซะปลาเชอะอยู่ เปิ้นว่าแปะชะ แต่ก่อนเป๋นแม่มานตุ๊กเสี้ยงตี้ตุ๊ก ก็จะนั่งจะลุกบ่อกตีบใจ๋ตัน ปอบ่ได้กิ๋นหยังของกิ๋นลำลำ จ๋ำเป๋นอดอยากกั๋น บ่ว่าของดองของเผ็ดของเก็ม แม่ก็กั๋วสะเด็นหดใส่หัวลูกหลาน ของดองนี่ก็บ่ได้นะอ้าย เปิ้นว่าของแสลงกิ๋นบ่ได้ เปิ้นว่า 7-8 เดือนซ้ำจะมาเติงนะ แม่เจ้าทรมานร่างกาย หนังต๊องก็จ๋นปอลาย จะเยียะหยังได้ลูกซ้ำจะใก้เกิด กำนั้นป้อก็เตะป้อก็แหน่ หาหมอตำแยแน่ลูกจะเกิด แม่เจ้านาจ๋นน่ะปอเปิด ป้อก็เหิบไปดังน้ำดังฟอง โอ้ สมัยแต่ก่อนนี่มันบ่ใจ้ได้ไปเกิดโฮงยุกโฮงยา เปิ้นเกิดอยู่บ้านเนี่ย สมัยแต่ก่อนน่ะเปิ้นเกิดตี้บ้าน เกิดกับแม่จ้าง พยาบาลยังบ่มี ก็สมัยเทคโนโลยี ฝากต๊องฝากครรภ์โฮงบาลก็ได้ จะเกิดวันติ๊ดก็จะเกิดวันจั๋นทร์ ต๋ามใจ๋แม่มันหมอเปิ้นจัดไว้ โอ้ เปิ้นยังมีผ่ากำเดียวอะ เออ บ่าเดี่ยวนี้มัน บ่าเดี่ยวนี้ โอ้ เลือกเกิดได้ แต่ก่อนนี่เกิดกับแม่จ้าง เจ้า อาศัย 7 กำปี๋แล้วมาเป๋นต้นเป๋นเก๊า อยู่ในต๊องแม่เจ้าบ่ได้กิ๋นข้าวกิ๋นป๋า คันฮู้ระลึกภาวนา อย่าอุปมากับมันกบอยู่ปอด กันเถิงเติงเดือนออกมา แม่เจ้ามารดาน้ำต๋าปอจะหยด ถ้าบ่มีลมหลวงปิ๊ดจะขอดแก้ว ถ้าบ่ได้ออกเป๋นเจ้า โอ้ บ่ได้ 9 เดือนแล้วเด้อ โอ้ แต๊ก่า จะเกิดแล้ว จะเกิดแล้ว ลูกซ้ำอยู่ในต๊อง มันยังน่วงค่อนในหัวอก หัวใจ๋ เปิ้นว่ากำสวัสดิ์ปัดเข้าไปใน แม่ปอตักหงายเป๋นลมไหวหวั่นเซิง ป้อของเจ้าก็เป๋นกว้างเป๋นจ๋วง ฟั่งปั้นสะลีหลวงหื้อแม่เจ้าอิงเติกเกิ โอ้ เติกสะลีหื้ออี้ โอ้ เติกสะลีก้า สะลีมีไหน อย่าปากั๋นเติกอย่า ป้อมันไปฮีดยา บ่กองเข้าเดือนเมียแป๋งก็จะเกิด โอ้ย อี่ป้อก็เปิดเป๋นหน้าแห่ต๋าแห่ โอ้ย ไปหาแม่จ้าง เซาะหาหมอตำแย โอ้ย เกิดยากตะแก สมัยตะก่อนลำบาก อี่ป้อไปฮีบมาเฮ็ดลมมาฝอยลม ป้อไปเซาะยาต้ม ป้อไปเซาะยาอาบ ไปเซาะเอางูกะตี้มันลอกคาบ เอามาแจ้อาบก่อนตะวันตกดิน สูอาบน้ำงูล่ะ โอ้ย ไปอาบน้ำงูอาบน้ำข้าไปกะสู อ่ะ เติก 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 แป๋งตี้เติกของข้าแหละ มึงมาเกิดอะฮะ ปอยมาบวชนี่ เติก เติก โอ๊ย บ่ได้แล้ว แม่นมาหน่อยโว้ย กระจาย สูไปเอาน้ำต้มมา สูไปดังไฟ ข้าจะไปดังไฟต้มน้ำหื้ออาบ ว่าไปเซาะยาตักอะ เพราะไอ้คาบงูสิง มันเป๋นตำรายาของแม่ญิง อู้ต๋ามความจริง ฮิบไว้ในบ้าน เอากาบไก่แห้งกับเครือผักปัง แจ้อาบตึงวัน เกิดลูกง่ายลำ สูใจ๋เย็นๆ ไปเดือด เปิ้นบ่หื้อเดือดนะ คนต๊องคนมารเนี่ย สูคนประเภทเปิ้นจะบ่หันข้าเกิด โอ้ ก็คนมันจะเกิดแล้วมันไปดิ้นตั๋วเก่ามันใหญ่อะ โอ๊ย เจ็บต๊อง โอ้ ป้อเฮ้ยแม่ง โอ้ย สูจะไปเดือด จะไปตึบไปโยน เพราะว่ามันบ่ดีกับบ้านกับเมือง ข้าเจ็บต๊อง สู หาใหญ่ๆ หาอย่าไปหาก็บ่เกยเกิดสักเตื้อเนี่ย ข้าเจ็บต๊อง สูผ่อแล้ว มันเป๋นอย่างใหญ่บ่าเดี่ยวเนี่ย มันจุ่มอย่างข้าใค่ขี้ ข้าใค่ขี้ สู แห่ข้าเยี่ยวมา สู โอ้ ห้าบาทจ้างนะ บ่ได้เกิดกำเตื้อเนี่ย ก็สูก็ไปตวยเอาแม่จ้างมาเลย แม่จ้างอะ แม่จ้างอย่างใด แม่จ้างอะ หมอตำแย หมอตำแย บ้านเฮาฮ้องแม่จ้าง อ๋อ มีน้อย แม่ตำยอ หมอตำแย ไม่ใช่หยังก๊ะ หมอตำแย โอ้ ก็นึกว่าแม่ตำยอ เอ๊ะ หมอ หมอ โอ้ย หมอ โอ้ ย อันนั้นเหลืออีเก้ก็อีก หมอ เนี่ย เมียเฮาจะเกิด สู หมอ หมอตำแย ถ้าว่าหมอแม่ญิงบ่อยู่ หมอป้อจายมาก็ได้เน่อ หมอ เมียเฮาจะเกิด โอ้ย หมอแห่อันนั้นก็บ่อยู่บ้านเนี่ยก๊ะ หมอ โอ้ย กูโลดนิพนธ์หนองปิ๊กปุ้นอีบ่าเดี่ยวเนี่ย หมอ พูดถึงว่าเจ็บต๊อง เจ็บต๊อง กระจายแล้ว โอ้ย หมอ มาเป๋นกำเป๋นกำ ตอบป๊อบบอกหลอกก็แล้ว โอ้ย เนี่ย หมอ ข้าจะต่อยเฮือนหมอก่อนเน่อ อันนั้นหัวอะ โอ้ จุ๊แม่เน่อ ไอ้ อ้าว หมอแม่จ้างอยู่บ้าน เออ อยู่กะ อยู่กะ ขอว่าเมียเฮาจะเกิดแล้ว โอ้ กะ จะเกิดแล้วกะ เข้าใจ๋ เออ ได้กะ โอ้ย ได้กะ ว่าลูกเฮาหัวโลนป๊อบบอกหลอกวะเนี่ย โอ้ย สูจะไปเดือดเอ็นดูลูก หมอ เอ้ย โอ้ หมอเปิ้นก็เป๋นแม่ญิงกะ เออ หมอแม่ญิงมาอยู่ เออ เอาหมอป้อจายได้เนาะ หมอป้อจายได้กะ โอ้ ขอกำเมียเฮาจะเกิดแล้ว โอ้ย ใจ๋ จ้วยกำ ต๋าย ต๋ายแล้ว ต๋าย เข้าใจ๋ โอ้ย เข้าใจ๋ บ่แผ่วเต๊อะกะบ่าเดี่ยวเนี่ย ยัง ขี้อย่าโลดหาป้อ ขี้อย่างบ่าเดี่ยวเนี่ย ก็ตะกี้ก็ก๋ายอีเนี่ย ฮะ กว่ามันบ่เหมือน เออ อันเนี้ย โอ้ย เออ หมอ จะเกิดละ จ้วยเฮาเต๊อะ เมียเฮาตะคืนบ่ได้หลับคืนฮู้งะ ตึ๊บๆ โยนๆ นะ เอา ย้อนต้องก้องมาให้เกิดก็หมอ เอา จะเกิด ท่าน เอา เดี๋ยว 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 ฮะ โอ้ ขอบคุณครับ บาดเจ็บไส้เจ็บปุ๋ม ขอบคุณคุณพ่อครับ อัน แล้วหมอบ่ได้กะครับ อันเนี้ย เนี้ย ขนาดลูกบ่เกิดด้วยนะ เออ เนี่ย ได้ทุนการศึกษาละฮะ เนี่ย ป้อเลี้ยงอะล่ำว่า อันนี้มันจะได้เกิดง่ายๆ โอ้ บ่ากองหมอมา หมอว่าหมอยังบ่ได้ คือหมอมันบ่ได้ทำคลอดจ้ะลูก อ๋อ แล้วเดี๋ยวไปใส่ซองหื้อหมออยู่ลูก โอ้ย เอ้ย แควนกั๋น แควนกั๋น เดี๋ยว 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 หมอ หมอ เมียเฮาจะเกิดแล้ว เข้าใจ๋ เออ เดี๋ยว เดี๋ยว อ๋อ ต้มน้ำล่ะ ต้มน้ำล่ะ อ๋อ โอ้ น้ำนี่ต้มเลยกะ เออ เออ ข้าต้มเดี๋ยวเจ้าแล้วเหรอ เออ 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 เดี๋ยว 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 ข้าต้มนะ ข้าเอาใส่กาแฟ เดี๋ยว เอาอุปกรณ์ก่อน อุปกรณ์การแพทย์ อะหยังนะ อุปกรณ์การแพทย์ อะหยังอุปกรณ์การแพทย์ เปิ้นฮ้องว่าเสื้อน่ะ เสื้อ เสื้อหมอ เสื้อหมอ เสื้อแล็บ เสื้อแล็บ เสื้อตี้เปิ้นเอาใส่ห้องผ่าตัดน่ะ เสื้อกาว เออ เออ ชุดกาวนะ เปิ้นฮ้องอะ ชุดกาว อ๋อ ชุดตี้เปิ้นจะเข้าห้องฉุกเฉินนั่นน่ะ เออ ก็ชุดแฮ่นี่ก็บ่เปลี่ยนใจ๋สักกำเนี่ย โอ้ย โอ้ย สูไปเดือดเน่อ ข้าเอาหมอมาแล้ว แต่ โอ้ย หมอก็เข้าใจ๋กั๋นไป หมออย่างกับชุดแล้วนะ ไอ้ฮะ กั๋วมันเป๋น โอ้ย เจ็บตัง เจ็บตัง ชู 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 ตี๋นก็ไปกลางค่ะ เดี๋ยวก่อน หมอ เฮ้ย ไปทิ้งผ้าชุดตี้ไหนมา ไปหาหมูหาฟ้อง หาพ่อยังชุดชดตี้ โอ้ย เอาได้บักก๋าน ก๋านเลือดชะเด็น เอาไป เอา หมอ เอ้ย ไหว้ครูบาอาจ๋ารย์เนี่ยก่อนจะทำคลอดนะ สาธุ ผีกะ ผีเอ็น ผีเอ็นเข้า เฮ้ย ไม่ใช่ยัง เมียข้าจะเกิด มันจะมาขึ้นต๋ามหลังสี่มาได้ เดี๋ยว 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 ผ่อหน่อยอี โอ้โห หูแมนมาเผิกแล้วอี หมอ หมอ ฮะ นั่นบ่ใจ้หู เอ้า อันนี้เหรอ เนี่ย หมอ โอ้ย หมอ หมอ ผ่อดีๆ เอา หมอ ก้มแบบหน่อย ก้มแบบหน่อย หมอ โอ้ เนี่ย หมอเรียน หมอรู้เนี่ย ใบหูเด็กใช่ไหม มันบ่ใจ้หูเด็ก หมอ ฮะ ทำไม อันนั้นฮ้องแก่น แก่น เอาแล้วมาแก่นต๋าลูกเขา เดี๋ยวก่อนเด้ออี อ่ะ กู หมอ จะไป ขอ นะ ผ่อก็ว่ามันดีเกิดแล้ว วะ ลูก โอ้ ข้า อันนี้เกิดอะไรแกอีกฮะ มัน โอ้ หยัง โอ้ อะหยังลูกเกิดใหม่เนี่ยหัวปุ๊กชุกไว้ บ่ใจ้ อันนั้นบ่ใจ้ผมลูก บ่ใจ้ผมกะ อันนั้นผมแม่มัน โอ้ อีห่าเนี่ย แล้วแต่ว่าชื่อมีดโกนนึกว่าบ่ใจ้ เอาขี้เต้ามาอี หยัง ขี้เต้าพอกพกอะ มันบ่มีอะไรตี้ใหญ่มาหรอก เนี่ยหมอ ใช่ เฮ้ย หมอบ่ต้องเปิดปากมดลูกก็กลับมาได้กี่เซน หมอมือชุกแหละหมอ เดี๋ยวก่อน กูจะเอามีดบากอีก โอ้ โอ้ หมอไปจับเด้ โอ้ เข้าไปแหวกเกิ่งไปแล้วไว้ โอ้ หมอ ฮะ เข้าใจ๋นะ ลูกเฮาอยากเกิดแล้วเนี่ย เฮาใค่หานมันเนี่ย ไม่เป๋นตั๋วปู๊ตั๋วแม่หมออะหมอ หมอ หมอ เฮ้ย เฮ้ย หมอ แม่อุ๊ยแปงมาเติมขาตั้งหมอแล้ว อ๋อ ใจ้ ใจ้ โอ้ โอ้ย เอาเจ็บต๊อง โอ้ย โอ้ ขอบคุณแม่อุ๊ยแปงเนอะ ครับผม โอ้ย ครับ กระเดียวผมจะฮักษาหื้อดีเลยครับผม แหละ ดีเลยนะครับ นี่หลานอุ๊ยเนอะ แปงทำคลอดดีๆ หมอ ครับผม นี่หลานอุ๊ยเนาะ อ่ะ คุณแม่ คุณแม่ทำใจ๋ดีๆ นะ อ่ะ เดี๋ยว ซ้ำ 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 ลูก เอามันปิ้นหัว แม่นี่ทำความสะอาดหรือยัง โอ้ ยังค่ะ อ่ะ เดี๋ยวนะ คุณแม่นะ พร้อมนะ พร้อม เบ่ง เบ่งนะ เดี๋ยว อ่ะ เดี๋ยว เดี๋ยว ฮะ หมอ เฮ้ย ยัง ท่านี้บ่ได้ ท่านี้บ่ได้ ป้อมา ฮะ ป้อมาน้องแม่ปิ้น ก็อีนี่จะเกิด จะมาเรื่องมากแต่ว่าอีก แม่เกิดท่านี้บ่ได้ ชู้พวกก็เกิดอย่างกับเปิ้นห้อยเจื้อกให้ลูก โอ้ ข้าบ่ได้ ข้าต้อง โอ้ เนี่ย เมียข้ามาเกิดอี้บ่ได้ เออ เอามา เอามาเกิดอย่างหมูเอา โอ้ ตั๋วข้าปิ้น เอาปิ้น ปิ้นดีๆ อีก โอ้โห โอ้ย ชู อันยังฮู้ขี้ในตู้เย็น เข้าใจ๋แล้ว ชู ทำคลอดหื้อเมียข้าก่อน ข้าเป๋นห่วงมัน ก็ได้อีก อันนี้แม่นว่ะ แม่นว่ะ แฮกะนึกว่าแม่น มันคมมือ โอ้ อุ้ย เอาละกาหมอ อย่าเบ่งแล้วนะ เอาจังปี้จ้วยกั๋นเน่อ เอาเป๋นจังหวะเน่อ เอา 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 หนึ่ง สอง สาม สู ฮะ บ่าไงนี่สูกิ๋นแก๋งหยัง ต้มผักหลา ว้า น่าสู ไอ้โอ้ย สูเอาแหมกำเน่อ เอากำ หนึ่ง สอง โอ้ เอา ได้ใบ 500 นี่เกิดง่ายกว่า โอ้ หมอ ครับ ลูกผมเกิดแล้ว เกิดแล้ว โอ้ แล้วลูกผมมันยังบ่ฮ้อย เดี๋ยวก่อน มันบ่ฮ้อยได้ตบอีก เอาล่ะ เอาล่ะ เอา เออ เอา อะหยัง ฮะ ฮะ ฮะกะ ฮะ ฮะ คือหยัง เออ โอ้ ยินดีเน่อ คุณพ่อ ครับผม คุณพ่อได้ลูกผู้ชาย ลูกผมผู้จาย เออ โอ้ย นะ ลูกผมได้ผู้จาย หมอ ผมขออุ้มลูกผมกำเต๊อะ แน่ พ่อมันมีแก๊กแก๊กแน่ โอ้ เหมือนของเฮา หมอ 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 ฮกบ่ออกเตื้อ ฮะ ฮกบ่ออกเตื้อ เกิด หมอ ฮกแหมกำ หมอ หมอเอาฮกออกเต๊อะ ข้าอยากอุ้มลูกข้า โอ้ ฮกนี่มันแปงนะหมอ ฮะ แปง กิโล 300 ป๋ายก่อนนะ โอ้ ไอ้เอายำมาแหลงได้อีก เชื่อ บ่ใจ้ฮกงัวฮกควาย ฮกคนผายำจักเตื้อ ป้าแป๋งยาคู หมอ เฮ้ย ขอหมอแหมอย่างเน่อ นี่ไงหมอ หมอเย็บหูมันกรีดละเก่าเน่อ เย็บเลยหมอ อ่ะ เย็บล่ะ เออ เย็บ เย็บ หมอ มอ บ่ได้เอากรีดเต้าใดเน่อ เออ เอาเต้าปากหมอปอ โอ้ เดี๋ยวก่อนเน่อ เข็มมันมีนี่เอง เข็มมันน้อยเดียวอะ โอ้ หมอ เฮ้ย เข็มหมอยังใหญ่กว่าเข็มเฮา เยียะมันเหรอ เจื้อกมันนะกะ เจื้อกฝ้ายมันเนี่ย โธ่ โอ้ เป๋นมาแล้วละกะ ป้อมา เออ น้องแม่ แล้ว เอาลูกมา หมอ หมอ ครับ ใจ้ เฮ้ย เนี่ย เฮ้ย ยาแบบแผนโบราณก็เป่าคาถงคาถาหื้อเมียใค่เหรอ โอ้ ดูมัน หมอนี่เปิ้นจ้างหลายอย่าง เปิ้นเป๋นหมอเป่าตวย ครับ ถ้าว่าเฮาอัน บ่าใดก็เปิ้นว่าหญ้าหีหอมน่ะ ใบหีหอม เออ หีเหิมนั่นนะ ใบเป่า ใบเป่า เออ ใบเป่าหีหอมน่ะ เอาไปลนไฟแล้วเอามานั่ง อาบแป๋งน้ำต้มอาบแล้วมันก็บ่ใค่หอม จะขอหมอเนี่ยเป่าคาถาหื้อกอม เออ เป่าตี้ไหน ก็แผลมีไหนก็เป่าหื้อกะหมอ ว้า มันเกิดลูกแผลมันก็มีหั้นนะกะ เออ หมอเป่าหื้อกะหมอ โอ้โห หมอเป่าหมอ ฮะ เออเนี่ย ได้ไอ้แบบอันใส่คาถาตี้พัดลมนี่ก็ได้เอง ได้เป่า เออ แล้วบ่เป๋นหยัง ฮะ มันต้องเป่าด้านนี้หมอ กะ มันจะดีปะ เออ ดีกะ เฮ้ย แล้วเว้ย อดเอาหมอ เหมือนเปิ้นดำน้ำหมอ แล้วก็หมอว่าคาถาแล้วเป่าอย่างสามกำ เอาเด้อ ตั้งใจ๋เด้อ เดี๋ยวจะเป่าคาถาขึ้นนะ อมหูรูหูรู ควยเข้าหูสวาย ฮะ หมอ เฮ้ย ตกลงอันนี้เป๋นหมอตำแยครับว่าหมออย่างเนี้ย เออ ผมเป๋นหมอต๋อนหางัวครับ ป้า อันนี้มันหาว่าคนลูกมันจะงัวไป โอ้โห ยิ่งถามหมอ หมอก็ปุ้งหล่นมาเนี่ย โอ้โห ป้อมัน แต่งตั๋วอย่างเจ้าตี้หมอ เฮ้ย เมือก่อนเลย เบิดจะโอนพร้อมเพย์หื้อ ก้าทำคลอดจะเอาเต้าใด เอา 20,000 นี่ มันแปง 20,000 นะ ขอสัก 25 บ่ได้ปะ อ๋อ บ่ได้ยาย ช่วงนี้บ่ได้อีกเฮ้ย หยัง คนละครึ่งเอง โอ้ หมอยังฮู้แบบคนละครึ่ง สูแม่มัน โอ้ ลูกเฮาแบบป้อจายกั๋ว โอ้ย สูเอาค่ะลูกกำค่ะ ลูกกำบ่ใค่มีแฮง อ๋อ บ่ใค่มีแฮงกะ เอาสักค่ะลูกกำ โอ้ เอาค่ะลูกนะ ปะสูยื่นสตางค์หื้อข้าหยัง เอามือนี่กะ โอ้ สูมาลูกผ่อลูกเฮาเนี่ย โอ้ ลูกเฮาเป๋นแม่ญิงป้อจาย โอ้ เป๋นป้อจายสู เป๋นป้อจายแล้วเฮาจะตั้งจื้อว่าใย โอ้ ต๋ามดวงจะต๋ามันเนาะ เออ มันเกิดวันนี้นี่ใส่จื้อหื้อมันก่อน จื้อว่าใยอะ โอ้ย ฮู้ดังมันแช้งเหมือนข้า ข้าอย่าเอาจื้อเหมือนข้าเนอะ โอ้ จื้อเด็กหญิงเปิบเนาะลูกเนาะ เป๋นป้อจายจื้อเด็กหญิงอย่างใยอะสู ข้าตั้งเป๋นเคส เป๋นเคส มันจะได้สบาย มันจะได้บ่เมื่อยบ่ไข้ เคสอะหยัง เป๋นเคสเนี่ย เคสอะหยัง เคสลำไยเนี่ย โอ้ ลูกละ โอ้ สู ฮะ โอ้ ลูกเฮานี่ โอ้ สู ข้าผ่อละ มันไห้ มันไห้ มันใค่กิ๋นนม ไห้ก็ดีไห้เอ้ย อ่ะ เอา ข้าเอาบ่าจ้าง ข้าเอาบ่าจ้าง ให้ยายน่ะ เออ เปิดเลย เปิดแถม หยัง หาอย่ากิ๋นตวย บ่านี่แม่เปิ้นแสดงบ่ได้ลูก โอ้ ก็นึกว่าจะเปิดหื้อกิ๋นนี่ อ๋อ เออ หมอไปเป่าปีล่ะ อันนี้ อ๋อ เกิดแล้วเนาะ เอา เป๋นว่าคนเฮานี่มันเกิดนี่มันหลายขั้นต๋อนแท้ โอ้ หลายขั้นต๋อนก๋านเกิดนี่แม่ อ๋อ สมัยแต่ก่อนนี่เกิดธรรมชาติ ครับ เปิ้นฮ้องว่าเกิดเองต๋ามธรรมชาติ ครับ เบ่งสูมาเต๊อะ ล่าบ่ล่านะ ครับ บ่าโหกบ่ปูด ดู สูมาเต๊อะ สด ออกหูขี้หูเคิดสดหมด ปะโธ่ แล้วสูยังฮู้ โอ้ แม่นมาหั้นคนแล้วบ่ฮู้อีหยังว่า โอ้ ก็มึงว่ามึงโชว์ตะกุงเป๋นสาวไอ้หยอ ก็สาว ก็สาว ว่าสาว ตะกี้ก็สาวลูก สาวยังไง สาวขึ้นคันไดฮะ เออ มันของเล่าอย่างนี้ยังมันเกยเกิด โอ้ แต่กั๋นเนาะอีแม่เนาะ บ่าเดี่ยวนี้ยังแควนน่ะหมอจ้วยอะ เออ กั๋นปากมดลูกบ่เปิดกา หัวลูกมันปิ้นกา หัวมันบ่ลงกาอี้เนาะ ครับ หมอเข้าห้องผ่าเลย 2 ชั่วโมงปะลูกแล้ว เออ ถ้าบ่อั้นกว่านี้ กั๋นฮูมันน้อยล้ำเปิ้นก็กรีดก่อนลูก เออ ยังเจ้างปีนั่นกะ อาจ๋ารย์แซมตี้แสดงเป๋นหมอตะกี้นั่นแม่ เจ้า แต่ก่อนนี่เกิดเนี่ย ข้อปากมดลูกอี่แม่ก็บ่เปิด อ๋อ เยียะใยก็บ่จ้าง นี่ไงอะ หมอเอาเจื้อกเข้ามัดตี๋นกู้หน้าออกอะ อันนั้นมันงัว งัวกะ งัวกะ โอ้ เป๋นว่าเกิดแล้วเนาะ เกิดแล้วเจ้า โอ้ คนแต่ก่อนนี่บ่ใจ้บ่ฮ้ายบ่ดีเนาะ เนี่ย แต่อะ แล้วกว่าจะเลี้ยงแหมนะ กว่าจะเลี้ยงใหญ่มาแหมนะ เออ เอ้า เจ้าปี้ปึงไหม ฮู้ก่อว่าเปิ้นเกิดแล้วเปิ้นอะหยังแถม เปิ้นจะใดเจ้า เออ ฟังเน่อ อ๋อ จะไปฮ้อยลูกป้ออย่าชออยู่ ต๋ายแล้วกะอี้ล้ำเหลือเลี้ยงลูกอะฮะ โอ้ หลับไปแล้วฮะ โอ้ ลูกป้นนะ ติ๋นสิ้นนะมาปบ เปิ้นก็ยกก็เอาหกไปฝัง เอาลูกไปล้างหื้อดีงาม แล้วเอาไปนอนแฝ่ดง ไปเซาะก็เอาผ้านุ่มนวลอันตี้สมเปิงควรเอามาปกมาห่ม เอาลูกก็ไปนอนตี้ดง แล้วเอาตืบต้มต้มกะตี้หัวคันได โอ้ สูจะเอาลูกข้าไปไหน ไปหยังหัวคันไดปู๊น เอาไปขาย เปิ้นเอากะละอ่อนกะไปนอนในดง ตึบตึบโยนโยน เปิ้นเอาจ่มเอาไขว่มาเน่อ มาผีกะผีภัย หื้อสูเอาไปหมดเสี้ยงนา ถ้าว่ามันเป๋นลูกคน ป้อกับแม่สองคนนี่จะจ้วยกั๋นเลี้ยง ถ้าเป๋นลูกผีกะผีภัยเอาไปเหีย มาขี้หบขี้ไห้ กะผ้าอ้อมผ้าแพจ๋ำเป๋นแน่เซาะไว้ เลี้ยงลูกไห้กะลำบากนักหนา ต้องเกียมแผวยุงกะต้องเกียมแผวยา หมออุ้มมาแล้วเอาไปใส่ดง อุ้มลูกกะเอาไปเยียะไก่ตี้หัวคันไดละ ตืบโยนตมตม ฮ้องหาผีเป๋นโละเป๋นลง ฮ้องผีจุ่มปวกปวกวาย ลูกมาใค่เล่นกว่าสู ข้าเอามันโหงนี่มันหลับจะดีเฮ้ย ส่วนแม่เจ้าน้ำตาปอย้อย เอ็นดูลูกน้อยเหลือดวงหัวใจ๋ กั๋วหมู่ผีก็ไปเซาะเอาไป หมอตำแยก็ว่าไปสับสนป่นปี้ ฮ้องเอาผีกะ ฮ้องเอาผีพาย ผีจุ่มปวกปวกวาย หื้อมาเอาบ่าเดี่ยวนี้ ถ้าเป๋นลูกคนเฮาก็จะเลี้ยงไว้ หื้อปันตุ้ยปันใหญ่ เป๋นลูกนะเป๋นเต้า เกิดเป๋นนะป้อใจ๋นะ หมดหน้าต๋าสายครบ 32 แม่ไงได้สอนหื้อได้กิ๋นได้นอน อยากกิ๋นป๋าฮ้องว่าหม่ำหม่ำ แม่ก็ ก่อนเจ้าบ่ฮู้ภาษา แม่มารดาเอาลูกนอน เอ๊ะ มาได้อย่างห้อยอย่างลูกเขากัน สงสัยลูกจะห้อย เมื่อลูกก็บ่ฮู้ภาษา เมียลูกนะมาฮู้ภาษา เดี๋ยว เดี๋ยว ยังก่อน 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 ไปเอ็กตัวอย่างอันนะ อย่างติ๊บ ก็มันอ่ะ นิ้วไปแล้วก่อนติ๊กติ๊กอ่ะ นิ้วอ่ะ เอาใหม่ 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 เอาให ม่ โล เนาะ โล เจ้า ไปฟั่งหอนนะ ก็บ่ใจ้เดือน 12 แล้วลูก อันนั้นมันหมาอ่ะ เปิ้นว่าไงลูกเจ้าซ้ำบ่ฮู้ภาษา แม่มารดาเอาลูกนอนปางข้าง ก่อนลูกอยากกิ๋นนมกิ๋นน้ำ ลูกไห้เพราะบ่ฮู้กำคน อ๋อ เจ้าเกียมไปหมดเนาะ ปูเลยอ่ะ ขมิ้นเนี่ย ตึงบ่ว่าปูเลยเข้ามิน มีแผวกระติกน้ำเหมือนกั๋น ของเล่นนะน้องเองเอามาแน่ตึงวัน ขาดบ่ได้อันนั้นก็คือผ้าอ้อม แม่เจ้าใจ๋ใส่ดูแล ผ้าอ้อมผ้าแพป้อก็แน่ไว้พร้อม จีบแลน้อง เลี้ยงเจ้าเป๋นคนเถิงทุกวันนี้ นาบุญเจ้ามีบ่ดับจิตต๋าย ปันตุ้ยปันมีอยู่ดีก็สบายตึง บ่เป๋นไรบ่หื้อเจ็บหื้อป่วย ป้อกับแม่ก็ดูแลรักษา ยามลูกบ่สบาย ยามลูกนี้เมื่อย ยามลูกฮักของแม่นั้นป่วย แม่ก็ปาไปโฮงบาล ครับ โอ้ จะเมื่อยจะไข้หน่อยนี่ปะเนาะ เปิ้นว่าเลี้ยงลูกใหญ่ แม่ก็กองหื้อใหญ่ ใหญ่มาแล้วก็ดูแลรักษา ป้อแม่ฮักลูกเหลือแก้วแก่นต๋า ไปฮิไปหามาหื้อลูกอย่างบ้าน อยากได้สปะมาหื้อลูกของตั๋ว ใค่ได้ผมย้อมหัวก็ลกหื้อแหมซ้ำ จี หั้นแหละน้อง ยังกับมาน้องเพเปิ้นไปใหญ่เมืองเพชร ลูกของแม่เล็กได้รับการศึกษา แม่ส่งไปแต่กาต๋ำรับต๋ำรา ได้เขียนได้อ่านนา เปิ้นไปใหญ่กรุงเทพกรุงไทย เมินหน่อยก็จะปิ๊กมาบ้าน ลูกบ่าวของป้ออาราม อายุ 23 ซ้ำมาไขว้มาเต๊อะ อ๋อ อายุ 23 ปี๋มาไขว้ปี๋นี้นะเจ้าเนาะ ก็อายุ 23 ก็มาค่อยมาคบ สมาว่าจบตังก๋านศึกษา กำนั้นก็ได้อู้ได้จ๋ากับบิดามารดาป้อแม่สองเจ้า ลูกตึงบ่ลืมบุญคุณ จะตอบแทนพระคุณ ลูกขอบวชนั้นเล่า เจ้า จีมจะบวชอยู่เมืองปาว ตังก๋านศึกษาเฮียนมาสำเร็จ ป้ออารามแม่เล็กก็เลยได้ปรึกษา จะเอาลูกบวชเข้าบรรพชา จะอุปสมบท ดังอั้นปรึกษากับปู่ย่าตายาย ญาติปี้น้องต๋ายจองหลายบ้าน ปี้น้องบ้านเหล่าเมืองปาวเฮานั้น ว่าเฮาละจะทำมาพิธี เอามาบวชบ้านเกิดเมืองนอนของป้ออารามเพ แล้วก็เอาบวชแบบเมืองเมือง แบบล้านนานะเจ้าเนาะ เอาฮีตคนเมือง ด้านก๋านศึกษาก็เฮียนมาสำเร็จ ป้ออารามแม่เล็กก็เลยปรึกษากั๋น ว่าจะได้บวชลูกบวชหลาน ลูกคนหล้าจะบอกกู้ท่อง จื้อว่าน้องกฤษฎี ซ้ำเป๋นคนดีลูกหล้าสุดท้อง เพราะว่าอ้ายบ่าว อ้ายทฤษฎีนี่เปิ้นก็บวชมาแล้ว ลูกต๋ามมาลูกต้องตี้เป๋นป้อใจ๋ บ่หื้อเสียหลาย เปิ้นจะบวชเหมือนกั๋นนะ จะบวชบ้านเดิมมาถิ่นฐานบ้านป้ออาราม เป๋นคนเมืองปาว จะบวชอยู่กับน้ากับลุง ได้จักจุ่งกำสอนพระเจ้า จะมาบวชอยู่ตี้วัดเมืองปาว เพราะปี้น้องสายปาวเปิ้นมี มีป้อเลี้ยงอาราม มีป้อเลี้ยงอเนก วันนี้จะเป๊กลูกบวชหลาน เปิ้นเป๋นน้องเหมือนกั๋น น้องบ่าวเอามาอั้ง น้องบ่าวเปิ้นเป๋นคนใจ๋บุญ ตระกูลวรรณกูลอยู่เมืองปาวนี่นั้น เจ้า จีม และน้อง ลูกแม่คำแปง ลูกป้อสิงห์คำ อยู่ตวยกั๋นก็มาเมินนักหนา เปิ้นได้แต่งงานเป๋นสามีภรรยา จ๋นป้อมีลูก จ๋นป้อมีเต้า คนแรกอารามวรรณกูล ซ้ำว่าเป๋นบุญ อันนี้เป๋นลูกถ้วนเก๊า คนถ้วนสองน้องจะเอามาเล่า คือป้อเลี้ยงอเนก วรรณกูล ครับ วันนี้เปิ้นก็ไปทำงานตวยกั๋นปู๊นเน่อ เจ้า ครับ ไปอยู่ตวยกั๋นปู๊น ปี้ออกก่อน เปิ้นว่าน้องออกถัดต๋าม ในกับประวัติสองคนกับกั๋น อ้ายกับน้องเปิ้นได้ไปทำงาน แฟนเป๋นคนนครกับสวรรค์อย่างอี้ จื้อว่ากับแม่เลี้ยงประไพ แล้วเปิ้นได้ย้ายมาอยู่บ้านนี้ อ๋อ แฟนของป้อเลี้ยงอเนกจื้อว่าแม่เลี้ยงประไพ ขอบคุณป้อหลวงสุงังราพล ป้อหลวงได้เขียนใบยังรายก๋าน มีตึงรายจื้อรายนาม สำหรับลูกหล้าเปิ้นมาอยู่ตวยแม่ เจ้า เปิ้นได้เอาลูกเอาเมีย ตัดใจ๋เสียอยู่ตึงเฒ่าตึงแก่ เอามาอยู่ตวยแม่บ้านเดิมมาแต่เมืองปาวแม่แวง หมายมีป้อเลี้ยงอเนก แม่เลี้ยงประไพ มีลูกมีหลาน เปิ้นมีลูกสาวสองคนนะ กับก๋านนางสาววิลาวันนะ หนึ่งคนดังอี้ และนางสาวปานิดา นางสาวปานิสา เปิ้นซ้ำย้ายมาอยู่เมืองปาวแบบนี้ เจ้า มันมีพายุกับ อุ๊ย อุ๊ย เกี่ยวกับอุ๊ยคำแปง บ่มีไผอยู่กับแม่ย่า เพราะว่าปู่ต๋ายมาหลายปี๋ แต่ว่าลูกหลานเปิ้นก็ยังมี จากนครสวรรค์ย้ายมาอยู่เจียงใหม่ หลานสาวจื้อวิลาวัน ปานิสาก็จะบอกจ๋นได้ ขอบคุณของขวัญ ขอบคุณแม่ประไพนะเจ้า ฝากไว้ให้คุณแม่ประไพปานมา แม่ประไพนี่เป๋นคนนครสวรรค์ก่อครับ เจ้า คนนครสวรรค์ บ่ใจ้กา ฮะ คน ฮะ คนตี้ไหน นครศรีธรรมราช โอ้ นครศรีธรรมราช เอาหัวมานี่ เอาหัวมานี่ นครราชสีมา เออ ตี้ไหนก่อ อยู่ภาคใต้ นครศรีธรรมราช ก็ป้อหลวงป้อเขียนเฮาเนี่ยยังบอกอ่าน จะไปยังเขาว่า ก็ เปิ้นว่านครสวรรค์นี่ กั๋นว่านครสวรรค์น่ะ นครสวรรค์ป้อมึงยัง เนี่ย ป้อหลวงป้อเขียนมาหื้อเนี่ย ที่ไหนนะ เนี่ย มีเนี่ย ป้อเลี้ยงอเนก วรรณกูล แล้วคุณแม่ประภัย แล้วคุณแม่ประภัย เป๋นคน อ้าว อ้ายอ่านว่าใหญ่ออก นครศรีธรรมราช แม่นก่อครับป้อหลวง โอ้ สูมาเต๊อะเจ้าป้อหลวง เปิ้งบ่ได้มาซอป้อหลวงอะ พอดีว่า น้ำบ่ถูก พอดีว่าตั๋วหนังสือมันสวัดหน่อย แล้วก็เจ้าก็ไม่รู้ อะไรเป๋นสวัด สวัดน่ะ มันหางมันว้องแหวงอะ อ๋อ มันสะวืดขึ้นใช่ไหม หางมันว้องแหวงหน่อย โอ้ โอ้ เป๋นคนภาคใต้ แหลง ครับ แหลงใต้ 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 โอ้ ใผต๋าย ไม่ต๋าย ใผต๋ายก็อันว่าใผต๋ายตะเกียะ เขาเรียกว่าแหลงใต้ แหลงใต้ มันว่าใหญ่ แหลงใต้ โอ้ ก็กูว่าได้แต่เอี้ยวเว้ย โอ้ เจ้า อ๋อ เป๋นคนจากนครศรีธรรมราช นครศรีธรรมราช เจ้า อ๋อ นี่อีกคนนึง โอ้ ขอบคุณป้อหลวงเขาเนอะ โอ้ ทางรายการ นี่เป๋นญาติผู้ใหญ่ ครับ เจ้า ขอบคุณป้อหลวงสุรพลนะเจ้า ป้อหลวงหมู่ 3 บ้านเหล่า ครับ แล้ววันนี้ลวดขอฝากประกาศนะครับ บอกปี้บอกน้องเนอะ ประกาศว่าไง ในงาน เจ้า วันนี้งานอุปสมบทนะครับ มีงานสังสรรค์นะครับ เลี้ยงผู้ที่มาร่วมงานแบบโต๊ะจีนนะครับ เจ้า ยังมีดนตรี The Champ Music นะครับ โอ้ มีการจุดพลุเก้านัดวันนี้ โอ้โห นะ เป๋นมงคลและฤกษ์ตี้ดีนะครับ เจ้า ช่วงกลางวันนี้ยังมีอาหารแบบ แบบหยัง แบบวันเวย์ โอ้ เฮียวันเวย์เลี้ยงถนนพวกอะ ใหญ่ แบบวันเวย์อะ เปิ้นตั้งเอาไว้หั้น เฮาเตียวแวด อย่าเตียวเลนเดียวอะ ปาร์ตี้ก้า หยังก่อ ปาร์ตี้ บุฟเฟ่ต์ เออ เออ เปิ้นเลี้ยงบุฟเฟ่ต์อีกอะ อู้หู ว่าบ่ใค่จ้างเฮ้ย อันว่าเปิ้นเลี้ยงแบบวันเวย์วะ อันว่าจ้างแล้ว อุ๊ย เด้อ เออ เนี่ย ยังมีขนมเส้นนะครับ เจ้า มีต้มฟัก ต้มส้มตำ มีลาบบริการได้ อ๋อ ตั้งแต่เวลานี้ ใผหิวก็เรียนเจิญกิ๋นได้นะครับ โอ้ แล้วอยากถามแม่เล็กค่ะ แม่เล็ก แล้วก็กลางคืนเนี่ยมันเป๋นโต๊ะจีนนะ หนูเป๋นคนเมืองนี่กิ๋นได้ไหม ไอ้เล็กว่าถ้าจะบ่ได้ก็หา โอ้ย บ่ได้กิ๋นก็ บ่ใจ้โต๊ะจีนนี่จื้อเปิ้นบ่ได้ อ๋อ จื้อบ่ได้กา โต๊ะจีน แต่คนเมืองก็กิ๋นได้ อ๋อ คนหยังก็กิ๋นได้หมด กิ๋นได้ กึ๊ดฮอดวันนั้นไปซอตวยกั๋นลำปางไงแม่ เจ้า ซอขึ้นบ้านใหม่เจ๊เก๋ เจ้า เปิ้นถูกหวยรางวัลตี้ 1 6 ล้าน เปิ้นเลี้ยงโต๊ะจีนตั้งแต่ 6 โมง เจ้า แจ้งซอมื้อนี้เปิ้นเอาโต๊ะหื้อพิเศษสองโต๊ะ ตึงเครื่องเสียงดนตรี จรวดดนตรี เจ้า แป๋งหน้าง่อมกั๋นตั้งแต่ 5 โมงป๋าย ไปจ๋นเถิง 2 ทุ่ม เปิ้นจะเก็บโต๊ะจีน บ่กิ๋นกั๋นสักคน หยังอ่ะ ก็เกรงใจ๋เปิ้นนะกะ เปิ้นเลี้ยงกับคนจีนน่ะ เฮาเป๋นคนเมืองอ่ะ ผ่อหน้ากั๋นมามงงๆ ก็เดี๋ยวเปิ้นเก็บไปหายสอย โอ้ แล้วเจ้ายังบ่ได้กิ๋นโต๊ะจีนนี่หรอ ก็ทำไมไม่กิน เอา หนูเป๋นคนเมือง อ๋อ เป๋นว่าใผก็กิ๋นได้หมดเนาะ กิ๋นได้หมด จื้อเปิ้นบ่ได้เนาะ ครับ จื้อเปิ้นบ่ได้ เจ้า เอาเป๋นว่าวันนี้ปี้น้องเปิ้นตี้เป๋นลูกของป้ออารามกับแม่เล็กนี่มาหมดใช่ไหมครับ สามคน คนเก๊าคนไหนครับ อ๋อ อ๋อ นั่นคนเก๊าเปิ้น อันนี้เหรอคะ ล่านั้นคนก๋าง เดี๋ยวขอถามก่อน คนเก๊านี่อายุเท่าไหร่คะ อายุเท่าไหร่คะ พี่เพ็งอายุเท่าไหร่ครับ 30 โอ้ 30 30 หน้าเปิ้นยังหนุ่มแล้วเฮาหา อ้ายได้เต้าใด อ้ายได้ 14 ก่ะ อ๋อ อายุสมองนะ น้องพิมพ์เท่าไหร่คะ โอ้ 25 แล้วนี่ 23 25 แล้วพัน พี่นี่ เท่าไหร่ เอาซื่อๆ ไหม เอาตรงๆ สิ อายุเนี่ยมันโกงกันไม่ได้ มันมีในบัตรประจำตัวนั่นแหละ อายุ อ๋อ อายุพี่นี่เท่าคิงนั่นแหละก่ะ ไม่เท่า ไม่เท่า ไม่เท่ากัน เท่ากัน ไม่เท่า ไม่เท่ายังไง โอ้ย พี่นี่ 10 กว่าเอง สองคนนี่แม่เหยอายุเต้ากั๋น 28 เจ้า เกิดปี๋ 35 แล้วก็หน้ามันนี่จะประมาณ 40 ป๋าย โอ้ อีวอก อยู่ได้ 28 ค่ะ 28 ไล่ๆ กั๋น โอ้ อันเฮาก็ขอเป๋นลูกเปิ้นอย่าบอกว่าใหญ่ ก็เป๋นลูกนะ ตะกี้อู้กับแม่เลี้ยงเล็กกับป้อเลี้ยงอารามเรียบร้อย แล้วแถมบึดว่าจะเอาแจ้งซอเป๋นลูก เปิ้นจะห้ามเฮาเป๋นลูก เออ ลูกอะหยัง ลูกจ้าง เออ ไปเฝ้าร้านเฟอร์นิเจอร์ปู้น พันนีนี่มันเก่งใช่ไหม เออ มันเฝ้าร้านเฟอร์นิเจอร์ปู้น มันกิ๋นหนูเก่ง โอ้ อันนั้นมันแมว ปอ ปอ ซอ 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 ครับ ว่าได้ตึกตี้ไหนก่อ ตึกเนี่ยกับผู้ใหญ่ที่เพิ่มเติมเนี่ย อ๋อ ขอบคุณ ไม่มีตังค์บริ วียงอาราม เปิ้นเป๋นลูกอี่แม่เหมือนกั๋น แม่คำแปงเปิ้นมีลูกมีหลาน ลูกหล้าคืออ้ายอเนก แต่งงานกับแม่เลี้ยงประไพ จันทิพย์มาสังกาสังเกต นครศรีธรรมราชสังเขป ตะกี้คือคุณแม่ประไพ เจ้า ขอบคุณรางวัลคุณแม่ประไพนะเจ้า ซ้ำมีลูกสาวสองคนนะ แต่งตักนา เปิ้นนั้นตึงบ่อยู่ไก๋ อยู่งาตวยอุ้ยคำแปงอะนอนาย ได้กอยเรื่องน้ำเรื่องข้าว ปิ๊กมาอยู่บ้านเดิมถิ่นฐาน ซ้ำว่าเป๋นบ้านเมืองเปา จีน และน้อง และมีญาติผู้ใหญ่ผู้เสียสละ ผู้อุปการะ ผู้อุปถัมภ์ มารินีนามสกุลดวงจันทร์ หมู่ 3 เป๋นคนบ้านเหล่า ญาติผู้ใหญ่ก็จะอู้หื้อฟัง ตังป้ออารามซ้ำเป๋นคนเมืองเป้า หมู่ตี้ 3 เป๋นคนบ้านเหล่า ได้อุปถัมภ์มานาน ขอบคุณคุณแม่มารินีนะเจ้า เจ้า มีญาติผู้ใหญ่ผู้เสียสละผู้อุปการะ ก็อุปถัมภ์คุณแม่มารินีนามสกุลดวงจันทร์ ซ้ำว่าก็เป๋นคนบ้านนี้ อยู่หมู่ตี้ 3 บ้านเหล่าก็คือบ้านเฮานี้ ขอบคุณนะเจ้า ลวดเอามาหดตังหน้าผามหื้อตวย เพราะว่าฝุ่นมันขึ้นหาฮูดัง ฝุ่นมันซ้ำเข้าฮูดัง นี่พันเสียงมันปอตัน จันทิพย์มามันเป๋นหวัดเป๋นอัน ฮูดังตันแล้วมันจะช้ำมาเมิน โอ้ เล่นกั๋นบ่ดอกบ่ได้ ปี้น้องญิงจายจ้วยกั๋นหลายส่วน บ้านเฮาได้มีส่วนร่วม ยังมีแม่มารินี เจ้า ขอบคุณคุณแม่มารินีดวงจันทร์นะเจ้า เป๋นผู้อุปถัมภ์ แม่มารินีนามสกุลดวงจันทร์นะ อยู่หมู่บ้านเหล่าซ้ำอยู่หมู่ 3 อุปการะมาตึงวันนะ แม่คอยดูแลพ่อเฝ้า ได้อุปการะ ได้อุปถัมภ์ ได้ร่วมจัดงานเป๋นเจ้าภาพเก่า เจ้า จีบ คนจ้วยกั๋นแต๊เล่า งานวันนี้มันอะหยังมาม่วน มีอยู่หลายส่วนตี้เปิ้นมาจ้วยกั๋น มีผู้อุปการะและอุปถัมภ์ จัดก๋านจัดงานได้อานิสงส์ยิ่งใหญ่ พริกเผ็ดละมันมีเมืองยอง เปิ้นว่าคนขาวปอนเกิดต้องเจียงใหม่ จะได้อานิสงส์ผลบุญยิ่งใหญ่ ในก๋านบวชน้องเพชร ตี้เปิ้นบวชวันนี้นะ เจ้า เปิ้นจะมาเอาบุญเอาอานิสงส์ตวยกั๋น อ๋อ ปี้น้องบ้านเหล่ากะกู้หัวตั๋วคนจะได้อานิสงส์กะตี้มาร่วมกั๋น และผู้ชมและผู้ฟัง ได้เดินทางมาร่วมงานเนาะเจ้า พร้อมตึงกับปี้น้องจากหลายตึงญิงตึงจายตี้เป๋นเจ้าภาพเก่า เป๋นว่าเปิ้นบวชเอาอะหยังก่อ อานิสงส์เจ้าอ้าย และน้อง เปิ้นจะได้มีงานนะเป๊กลูกบวชเต้า เปิ้นบ่หวังเอาข้าว เปิ้นบ่หวังเอาของไก่ เปิ้นมีงี้เต๋มเหล้าข้าว เปิ้นมีงี้เต๋มลอง ได้สละเงินสละทองมาบวช เปิ้นจะเอางาแค่งาอานิสงส์เป๋นสิ่งมงคล เฮาได้หาญสรวด เจ้าภาพเปิ้นได้ดาเครื่องบวช เอาอานิสงส์เป๋นผลอย่างเด็ด เจ้า สำหรับมาเจ้าภาพบวชลูกงาบวชเต้า เปิ้นบ่หวังเอาข้าว เปิ้นบ่หวังเอาของ บ่หวังเอาเงิน บ่หวังเอาทอง บ่หวังเอาจอง เปิ้นบ่หวังเอาบ้าน เอาลูกเต้ามาเป๋นต๋นเป๋นองค์ หวังเอาอานิสงส์อย่างเดียวเต้านั้น แม่นละเจ้า จีบ และน้อง วันนี้ป้ออารามได้บวชลูกบวชเต้า บ่ได้หวังเอาข้าว บ่ได้หวังเอาของ ไก่เปิ้นมีเต๋มเหล้า ข้าวเปิ้นมีเต๋มลอง เป๋นเงินเป๋นทองเปิ้นเหลือใจ๊เหลือใจ๋ หวังเอาผละกั๋นและอานิสงส์ นับเป๋นผลบุญมากะตึงยิ่งใหญ่ บุญตั๋วนี้ใผกะตึงใค่ได้ เพราะหวังเอาอานิสงส์อย่างเดียว อย่างเดียวอี้ อย่างเดียวเลยเจ้าอ้าย ใจ้ก้า ป้ออารามแม่บางอ่อน บวชลูกบวชเต้าก็บ่ได้หวังเอาเข้า ก็บ่ได้หวังเอาของ ไก่เปิ้นมีเต๋มเล้า เข้าเปิ้นมีเต๋มหลอง มีบริษัท มีรถ มีบ้าน บ่หวังเอาเงินเอาทอง ก็หวังเอาอานิสงส์อย่างเดียวเต้านั้น แต่ว่า แต่เจ้า ใจ้ก้า เงินนี่เหลือใจ๊เหลือจ่ายนะอ้าย สำหรับมาเจ้าภาพบวชลูกบวชเต้าเปิ้น บ่เอาเข้าเปิ้น บ่เอาของ แล้วเจ้าภาพเปิ้นยังไปพิมพ์ซอง เปิ้นเอาไปเจิญตึงบ้านเหนือบ้านใต้ พ่องอยู่ใก้บาง พ่องอยู่ไก๋เมืองแป้ โกสัย แม่ฮ่องสอน เจียงใหม่ เปิ้นยังไปเจิญตกเหนือออกใต้ เปิ้นยังเอาซองไปเจิญไปเติม อ๋อ หาว่าเอาอานิสงส์แล้วจะได้ว่าพิมพ์ซองอีก ฮับซองอยู่อี้เนาะ เปิ้นนั้นจะบวชลูกบวชเต้า เปิ้นบ่เอาเข้า เปิ้นบ่เอาของ แล้วเจ้าภาพเปิ้นจะได้พิมพ์ซอง เอาไปเจิญปี้น้องจาวบ้าน จันติ๊บไอ้ก็มาสงสัย เปิ้นไปเจิญคนหลาย มายินนักลอง เนาะ เดี๋ยวเปลี่ยนถ่านไมค์ไปนะเจ้า ป๋อมันมาเล่น เงินเฮาเป๋นแหลบเป๋นแหลบ เพียงพอปอจะแตก มันบ่ใจ้เงินใผ เพราะว่าเฮาทำบุญก็ต้องมีปัจจัย เพราะเป๋นบุญมันก็ตึงยิ่งใหญ่ เปิ้นฮ้องกั๋นบ่ดอกบ่ดาย ของหมู่นี้เปิ้นฮ้องว่าลาภพระใหม่ เงินทองเปิ้นเหลือใจ๊เหลือจ่าย เปิ้นเอาเป๋นลาภใหม่บ่ได้ ลาภใหม่ ให้จะลำเว้ย ลาภใหม่ ลาภใหม่ ลาภตุ๊ใหม่ ก็เพราะว่าเงินน่ะมันคือปัจจัยสี่ เปิ้นว่าเงินหมู่นี้เจ้าภาพบ่เอาไปไหน จะบอกหื้อจันติ๊บป้อจาย ตั๋วเป๋นป้อจาย ขอจะไปกึ๊ดสัน ซื้อยารักษาโรค เครื่องนุ่งห่มอาหาร จะต้องใจ๊สตางค์ก็ส่วนนี้ทั้งนั้น อ๋อ จริง หั้นแหละเนาะ เปิ้นน่ะได้หอมเอาเป๋นลาภพระใหม่ เฮาจะได้ก็มาไหว้มาสา จั้งจะบวชเป๋นลูกศิษย์ครูบา จะอยู่กับวา เปิ้นจะอยู่กับวัด จะถือศีล 10 หรือ 227 อู้กั๋นน่ะจ๋นเสร็จ ตึงบ่กีดบ่กับ เปิ้นจะบวชอยู่วาอยู่วัด แล้วเปิ้นจะบวชกี่เดือน อ๋อ เจ้า ตะกี้ถามละ 1 เดือนเจ้า บวชลวดเป๊ก บ่แม่นนะก้า เจ้า เปิ้นจะได้ตอบแตนนะคุณป้อคุณแม่ ตึงบ่หื้อได้แย่ 1 เดือนนะเหมือนกั๋น จะได้ถือศีลถือธรรม เอาอานิสงส์อย่างเดียวงาเต้าอั้น แล้วอานิสงส์มันจะเป๋นอย่างใด ไอ้ก็มาสงสัย ตึงใค่ถามเจ้นลำ เจ้า บวชเอาอานิสงส์ และอานิสงส์นี่เป๋นจาใดครับ ก็เปิ้นว่าบวชเณรได้อยู่ 16 ถ้าอุปสมบทนี่ได้ 32 ถ้าอยู่ต๋ามศีลนะกิ๋นต๋ามคันลอง บ่สร้างความหม่นหมอง ก็หื้อว่าหื้อวัด เพราะว่าเป๋นเณรถือศีล 10 บ่ได้ เลยได้บ่ปอหลาย เลยได้บ่ปอนัก กั๋นว่าเป๊กได้ 32 ก๊อบ แล้วมันย่อมได้นักงาเหลือเณร อ๋อ ถ้าบวชเณรนี่ได้อยู่ 16 ก๊อบ อุปสมบท อุปสมบทเป๋นตุ๊เจ้าแล้วได้ 32 ก๊อบเจ้า อ๋อ อานิสงส์นี่นะ เจ้า ก็เปิ้นว่าบวชเณรได้อยู่ 16 ก๊อบ มันได้บ่นักได้ไปต๋ามเกณฑ์ เพราะว่าศีล 10 อันนี้เป๋นศีลของเณร 227 ศีลของตุ๊เจ้า กั๋นว่าเป๊กได้แน่นอนได้ 32 จะอู้แต่เก่า จี หั้นแหละเนาะ ถ้าบรรพชาได้อยู่ 16 ถ้าอุปสมบทจะได้ 32 อยู่ต๋ามศีลกิ๋นไปต๋ามคันลอง บ่สร้างความมัวหมอง จะเป๋นตุ๊เจ้า แล้วก๊อบนั้นมันเป๋นก๊อบหยัง ได้ก๊อบฟืนก๊อบไฟ ก็ว่าเป๋นก๊อบข้าว อ๋อ เปิ้นนั้นจะเป๊กลูกบวชเต้า แล้วกำว่าก๊อบจะก๊อบฟืนก๊อบไฟ อ๋อ ตี้เฮาว่าก๊อบก๊อบก๊อบนี่นะ ครับ หาว่างานี้สงส์มันจะได้เป๋นก๊อบ อ้ายใค่ถามจ๊อบจ๊อบ มันเป๋นก๊อบแบบไหน มันจะเป๋นก๊อบฟืน มันจะเป๋นก๊อบไฟ ก๊อบอย่างใด หื้อนายปอง้าง บ่ใจ้จันติ๊บ เอาขี้ข้างเข้าถู ข้ามันหนังหนู สูมันหนังจวง จ้า จิม อันนี้อย่าอู้หื้อฟัง อานิสงส์ตี้เป๋นก๊อบ แลเนาะ อกมามาว่ามีบ่าหินก้อนนึ่ง อยู่ใต้ฟ้าตะวะติงสา กว้างกะปันวา สูงกะปันวา 100 ปี๋ ตี้มีนางเตวดาเอาผ้าขาวอย่างควันไฟนั้นก็เข้ามาลวด เจ้นใดละบ่าหิน บ่เปียงเต้าหน้ากองใจ๋ อย่าเป๋นเด็ดเป๋นขาด อานิสงส์มันก็ตึงได้ยาก จะได้อานิสงส์กำเดียว อ๋อ อันนี้ มันได้ยากก่อ อานิสงส์นี่น่ะ เจ้า ตี้เฮาจะได้วันนี้นี่น่ะ อุปมาก็ว่ามีหลุมหลุมนึ่ง เลิกปันวา กว้างปันวา 100 ปี๋ ตี้มีนางเตวดา เปิ้นว่าเอาเม็ดงาก็มาจ่อมหลุมหั้น เจ้นใดเม็ดงาบ่ท่วมเปียงปากหลุม อานิสงส์ใค่ได้กำเดียวเต้านั้น อ๋อ แต่วันนี้เจ้าภาพจะได้ 32 ก๊อบ ได้ 32 ก๊อบ แหมก๊อบ 16 ก๊อบ ดู โอ้ เปิ้นบวชลวดเป๊กอะ ได้สองอย่างเลยอะ ดู อันนี้นะ ผูกอะ มันผูก จังอุปนะปมามีบ่าหินก้อนนึ่งอะ กว้างปันวา สูงอะปันวา อยู่อะปืนฟ้าตะวะติงสา เปิ้นว่า 100 ปี๋ ตี้มีนางเตวดา จะเอาผ้าขาวอย่างควันไฟมาลวด อะหยังมาเดี๋ยวเนี้ย จะซอเรื่องอานิสงส์เนี่ย อะหยัง โห ก็เปิ้นเตะหื้อผ่ออะ อ้ายจันติ๊บ เตะอะหยัง ก็เตะอานิสงส์นึ่งก๊อบนะ ก็เตะอะหยัง ได้แก่เป๋นอะหยัง เป๋นเตวดา เป๋นนางฟ้าบนสวรรค์ มันเหมือนเตวดาได้แก่ มันเป๋นหยัง มันเหมือนไปตังเจ้าแม่ตะเคียนเว้ย เตวา แล้วก็ผมก็บ่หวีฮะ มันหวีแล้ว พัดลมมันตั้งหัวมันปึ้ง มา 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 มานี่ นี่หยังหมอ จะหวีเหอะ มา ก็ซอ ก็ซอไปมาหวีผมบนถามใหญ่ มันบ่งาม มันบ่งาม อ๋อ อ๋อ แต่ไปตุ๊กเฮาเนี่ยเองแหละ สิ้นก็ได้นุ่งเหอะ วันนี้ได้แม่ มันใหญ่ด้วยกั๋นมาละ จะเป๋นได้เลี้ยงกับไปเอี้ยกะ เนี่ย มาเตวดี แล้วก็สเปรย์มีก่อ เอามาหยัง สเปรย์มีก่อ บ่ได้เอามากะ บ่ได้เอามา เออ เดี๋ยวเนอะ เอาสเปรย์เหอะ โอ้ เอ๊ะ อะหยัง อย่าสเปรย์มาใส่บ่ใส่เนอะ เฮ้ย นี่ก็หัวเป๋นตังแล้วกั๋น ผมมันยุ่ง เดี๋ยวก่อนนะ จันติ๊บไปยุ่งเรื่องผม อะไร อ้ายเดือดร้อนอะหยัง ข้าเจ้าเป๋นเตวดาเนี่ย 100 ปี๋ ตี้มีนางเตวดาเอาผ้าขาวอย่างควันไฟก็เข้ามาลวด อันนี้คืออานิสงส์เนี่ยนะ อู้เถิงอานิสงส์เนาะ แม่นละเจ้า ตี้วันนี้เจ้าภาพจะได้ป้อแม่ปี้น้องลูกเต้าเหลนหลาน อุ๊ย คำแปงเอาลูกกับหลานมาบวช เจ้า อานิสงส์นี่มัน เป๋นว่าเปิ้นบ่เอาข้าวเอาของ บ่หวังเอาหยังสักอย่าง หวังเอาอานิสงส์อย่างเดียว หวังเอาอานิสงส์อย่างเดียว อันนี้คือหัวใจ๋ของมันเนาะ หัวใจ๋ของก๋านบวชคืออานิสงส์บวชเนี่ย และอานิสงส์เนี่ย ตั๋วอู้ตะกี้อะ เจ้า เปิ้นจะอุปมาว่ามีบ่าหินก้อนนึ่งอีแม่เนาะ เจ้า กว้างนี่ได้ปันวา ดู บ่าหินแก่นั้นนะ สูงลู สูงขึ้นไปแถมปันวา อยู่ปู๊นปื๊นฟ้าตะวะติงสาบนสวรรค์ปู๊น เจ้า 100 ปี๋ติ๊บจะมีนางเตวดานี่นะ เนี่ยใหญ่ จะเอาผ้านั่นนะ อย่างผ้าแพรนี่นะ แล้วมันอ่อน มันบางอย่างควันไฟนี่ เจ้า เปิ้นจะเอามาลวดบ่าหินนั้นเหียกำ โอ้ และเจ้นใดบ่าหินนั่นนะ ตี้มันโดนลวด 1 ปี๋ติ๊บนั่นนะ เจ้า 100 ปี๋ติ๊บนั่นนะ บ่าหินนั้นมันบ่เปียงลาบเต้าหน้าแผ่นดินเนี่ย จะได้อานิสงส์นึ่งก๊อบ โอ้โห โอ้โห ไม่ได้ยาก แต่ยากว่าอันลำเหลือ เออ แล้วก็เปิ้นอุปมาแถมยัง อุปมาอย่างแหม มันมีหลุมหลุมนึ่งนี่นะ หลุมหลุมนึ่ง หลุมหรือว่าม่งนี่นะ ใหญ่ มันกว้างแล้วมันเลิกเต้าใด กว้างนี่ปันวา เลิกลงไปแถมปันวา 100 ปี๋ติ๊บนี่นางเตวดานี่นะ เถิงเวลาจะมาละ มาแล้วเอาหยังมาตวย จะเอาเม็ดงามาเม็ดนึ่ง เอ๊ะ เม็ดเดียวนั่นนะ แล้วจะเอามาจ่อมตี้หลุมหั้น ปึ๊บ อันตี้น่ะ เออ อันตี้มีนี่น่ะ 100 ปี๋ติ๊บก็เหาะมาเอาเม็ดงามาจ่อม ดู แล้วเจ้นใดเม็ดงานะ มันบ่เต็มปากหลุมเปียงเต้าหน้ากองใจ๋นี่นะ จะได้อานิสงส์นึ่งก๊อบ ก๊อบเดียว เออ แล้วตี้เปิ้น บวชนี่ลูก บวชบรรพชานี่ได้อานิสงส์เต้าใด บรรพชานี่ได้ 16 กัป อุปสมบทหรือเป๊กนี่ลูก จะได้แหม 32 กัป โอ้ เออ จัดงานนี่ได้อานิสงส์อย่างนี้เลย เนี่ย อันนี้คืออานิสงส์ ใผก็ใค่ได้ ครับ อ๋อ เป๋นอย่างอี้ ปู๊นเตวดาบนสวรรค์ปู๊นบ่มีเตวดาอย่างเอี้ย มาเอาเนาะ เออ เตวดาได้กั๋นนี่น่ะ นี่ก็ดาลูก ดาไหน ดาดา นั่นมีฉันผักหวานนู่น เออ มันคนละอย่าง เจ้า ครับ อันเนี้ยความหมายของอานิสงส์ อันเนี้ยเต๊ะหื้อฟังบ่ดายเจ้า อี่ป้ออี่แม่เหย อย่างกับปี้น้องตี้มาวันนี้นี่เปิ้นเขาได้หมด เปิ้นแบ่งเต๋อเหรอ เปิ้นจะแบ่งตวย แบ่งก้า อ๋อ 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 เออ เออ อันเฮาอู้กำกั๋น เดี๋ยว เนาะ จะอู้หื้อฟัง เจ้า ครับ ครับ อุปมามีบ่าหินก้อนนึ่ง สูงปันวา เปิ้นว่ากว้างปันวา ซ้ำยงเปิ้นฟังต๋า ว่าติงสา ร้อยปี๋ติดมีนางเตวดา มันจะเอาผ้าขาวอย่างควันไฟมาลาด เจ้นใดบ่าหินสีมา บ่เปียงเต้าหน้าของใจ๋เด็ดขาด อานิสงส์ได้ตุ๊กข์ได้ยาก มันจะได้แค่เพียงกับมาดู เจ้า วันนี้น้องเฮจะได้บวชเป๋นตุ๊ เปิ้นได้มาจุอัฐบริขาร เปิ้นจะได้แต่ง เปิ้นจะได้ตาน เอาอานิสงส์แผ่ปี้น้องจาวบ้าน แล้วอานิสงส์เปิ้นจะแบ่งหื้อใผ แม่ญิงป้อจาย เปิ้นมาหลายลอง อ๋อ ฟังดีๆ นะแม่เน่อ ว่าใผจะได้พ่องนะ แลเนาะ เปิ้นว่าส่วนตี้นึ่งแบ่งหื้อป้อกับแม่ เปิ้นว่าส่วนตี้สองหื้อครูบาอาจ๋ารย์ ส่วนตี้สามต๋นตั๋วผู้ทำ เปิ้นว่าส่วนตี้สี่ร่วมงานจาวบ้าน ได้ตึงปู่ย่าตายาย บ้านเหล่ากำเมืองแป้วหลายลำ ปทุมธานี กทม. หลายบ้าน เพื่อนเพื่อนตี้ร่วมงานทุกคน อ๋อ เป๋นว่าเปิ้นแบ่งไว้สี่ส่วน เจ้า หื้อป้อหื้อแม่ ครูบาอาจ๋ารย์ ญาติปี้น้อง ส่วนตี้นึ่งหื้อป้อกับแม่ เปิ้นว่าส่วนตี้สองหื้อครูบาอาจ๋ารย์ ส่วนตี้สามนี่ต๋นตั๋วผู้ทำ ได้ตึงป้าคำกับป้ามีป้าแก้ว ได้ตึงอาจ้างปี้ ปี้ก้อย ปี้กา ได้ตึง มือชึงหุ้นกูกับมึง บ่าเดี่ยวก็ได้แล้ว ได้มากั๋นหมด ได้หมด ได้กู้คนเจ้า อานิสงส์ส่วนนึ่งเปิ้นหื้อป้อกับแม่ เปิ้นว่าส่วนตี้สองหื้อครูบาอาจ๋ารย์ แม่ ส่วนตี้สามหื้อต๋นตั๋วผู้ทำ ส่วนตี้สี่หื้อคนแก่คนเฒ่า หื้อกับมาปี้น้องตี้มาตกแต่งด้านหลัง รายก๋านมากระตังเมื่อต๋าเจ๊า พ่อแม่ครัวล่นออกล่นเข้า หลับดึกลุกเจ๊ามานึ่งข้าวเป่าฟอง เจ้า ขอบคุณแม่บ้านนะเจ้า ขอบคุณแม่ครัวปี้น้องบ้านเหล่าตวยเน่อ ป้อครัวแม่ครัวเยียะกิ๋นนะนึ่งข้าว หลับดึกมาลุกเจ๊าตี๋ 4 ตี๋ 3 ปากั๋นโงดข้าวอุ่นเอามาสุ่นถุงยาง โอ้ย เปิ้นบ่งานดีก๋านเลี้ยงกับปากกับข้าว เปิ้นบ่ว่างานคิงงานหา เพราะทุกๆ หลังคาเป๋นเจ้าภาพเก่า แน่นอนเจ้า บ้านเฮานี่บ้านมีน้ำใจ๋ เปิ้นจ้วยกั๋น มาจ้วยกั๋นเป๋นเก่า ปี้น้องบ้านเหล่าใผกะตึงกะบ่ทิ้ง กะได้กิ๋นแก๋งจิ๊น บ่ทิ้งแก๋งป๋า มาจ้วยกั๋นตกแต่งดากะมูลาศรัทธา เปิ้นแบ่งเป๋นสัดเป๋นส่วน เปิ้นว่าคนขาวบ้านเฮาเยียะกิ๋นลำ เปิ้นว่าคนดำละบ้านเฮาเยียะ เยียะ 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 ไง เยียะ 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 อุ้ย เยียะ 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 ฮั่น เยียะ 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 ฮั่น เยียะ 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 ฮั่น คนขาวเปิ้นว่าเยียะกิ๋นลำ คนดำ คนดำละบ้านเฮาเยียะก๋านม่วน ลาบจิ๊นใส่ผักไผ่ ยำไก่ใส่หอมด้วน คนขาวคนอ้วนบ้านเฮาเยียะกิ๋นลำ สุดยอด กำว่าบ่ลำบ่ได้กิ๋นข้าวตอนนะมึงเฮ้ย ถ้าจะเป๋นแก๋งหยวก ฮันนี่กะมอก ก็จะแก๋งบ่าฟักไงก็ตึงว่าว่า แก๋งบ่าหนุนย่างปี้ว่าลำ เลี้ยงตึงปี้ก๋าง เลี้ยงตึงปี้ก้อย เอาเชียร์กั๋นหน่อยละ เอาเชียร์กั๋นหน่อย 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 เอาเชียร์กั๋นหน่อยละ เอาเชียร์กั๋นหน่อย ขอมันค่ำแถมหน้อยละ ไอ้จะเหลียฟองเปลือย วันนี้อยากกิ๋นก๋าหยังมีหมด ก๋าเป็ด สำหรับย่างปี้มันมัก 35 เมื่อซึ่งของข้าละมันมักแสงโสม บ่าอ้ายจันทิพย์ละนี้มันดื่มเหล้าหงส์ กิ๋นแล้วลำวง แถมบึดขอจนแก้ว บ่กิ๋นมันก็ปาก บ่อยากมันก็ใจ๋ บ่ตักมันก็ใส่ มั่นใจ๋มันก็แห้ว แจ้งซอกะต่างได้มาแอ่ว จะขอกะจนแก้วรำวง แก้วเปล่ากะ กะเปิ้นว่าจ้างปี๋มัก 35 กะเมื่อซึ่งของข้าละมันมักแสงโสม บ่าอ้ายจันทิพย์มักเหล้ากาหงส์ แถมบึดจะลำวงลวดเอาไก่ไปนึ่ง ต๋าลวกกะตึงได้ ต๋าใบ้กะตึงเสีย ขวดเหล้าขวดเบียร์ เหียฟักเหียฟืน บ่ใจ้เหีย เปิ้นจะต้อมอยู่เหรอ อ๋อ อันกา สำหรับมาเจ้าภาพเปิ้นจะมีงานบวช จะโกนคิ้วโกนหนวด ก็เวลาบ่าย 2 ไปเจิญนะเจ้า บ่าย 2 บ้านนะเจ้า นะคะคุณแม่ จอง บ่าย 2 จะโกนหัวพระนาค คำว่านาคนั้นมีในต๋ำรา เปิ้นสืบมากั๋นมาเมินนานขนาด เก๊าหัวทีตี้จะบวชนาค โกนคิ้วโกนหัวจะเป๋นต๋นเป๋นองค์ บ่าย 3 แล้วครับ อ๋อ เปิ้นฮ้องกั๋นว่าบวชนาค บวชนาค เพราะว่าเจ้าภาพจะได้อานิสงส์ เมื่อคืนยังมีรำวง ดนตรีจะเอามาอั้ง เปิ้นว่าเดอะแชมป์มิวสิก เปิ้นจะเล่นก็เมื่อคืนบึดนั้น เจ้า บึดจะได้รำวงตวยกั๋น แลเนาะ สำหรับเมื่อวันนี้เป๋นซอเป๋นปี๋ แหมบึดนักร้องดนตรีสาวๆ เอาแบบกะตี้ขาขาวๆ ผมยาวๆ เอาเขาขึ้นมาฮ้อง เมื่อวันฟังจันทิพย์พันนี เสียงซอเสียงปี่ก็เอามาขับกล่อม เอาใจ๋ก็ป้อเฒ่าแม่หม่อน แหมบึดแม่บ้านจะลำวง ครับ โอ้ มีงานบวช บ่หื้อได้ง่อม เจ้า เอาจ้างซอมาเป๋นแผนกต้อนฮับ เมื่อคืนเดอะแชมป์มิวสิกพันนี จันทิพย์ก็มาซอเอาใจ๋ กิ๋นข้าวตอนแล้วจะไปฟังไปไหน หื้อกำลังใจ๋จ้างซอสาวน้อย ยังมีเกสรก็ยังมีพรพันธ์ จะมาซอหื้อฟังเอาใจ๋นานน้อย นานน้อยก็จะได้ฟังแล้วเน่อ เอาใจ๋ป้อนานป้อนน้อย เปิ้นว่ามีงานบวชนะเจ้าภาพบ่หื้อง่อม เปิ้นจะเอาของต้อนฮับเหมือนกั๋น อ๋อ จะเอาจ้างซอเป๋นของอุ่มเงิน สำหรับเมื่อคืนนี้มันเป๋นภาคกลุ่มหนุ่ม เจ้า แล้วจ้างซอเปิ้นจะไปเอาใผ จ้างซอมันหลายบ้านบนบ้านลุ่ม โอ้ ไปถามตึงเฒ่าตึงหนุ่ม เอาผัวอี่จุ้มมาเป่าปี่ดีดชึ้ง อันนี้ผัวอี่จุ้มกา เออ เออ บ่าล่างอะ เปิ้นเลยเอามาจ้างซอแบบไปเป๋นอะต้อนฮับ จ้างซอมันนัก แล้วเปิ้นไปเอาใผ โอ้โห จะเอาจ้างซอบ้านใก้บ้านไก๋ เอาคดถวาย เอาคดถวายแว่น ถ้าจ้างซอเจียงใหม่ มันคดถวาย ถ้าเป๋นเมืองน่านเมืองแป้โกสัย อันนั้นเปิ้นซอฟ้อนแงน อ๋อ ปี้น้องเมืองแป้ก็มาจะได้ซอหื้อเปิ้นฟังเน่อ เพราะมันมีหลายลำ ทีแรกก็จะเอากะอ้ายโจขี้เมียง หากำซอมันเชียงแล้วมันยังบินลงหาบ เอาอ้ายอุทัยแล้วมันยังซอลุง อีห่าเนี่ยก่อน ไป ไป ฮะ เอาไปซออะหยัง โอ้ ไปอุทัย พูดถึงย่าลุงไปมาปอยหลวงอะ คนนี้มันบ่ใจ้อุทัยอะ มึงเอาหัวไปตั้งอย่าเตนปู๊น โอ้ ดีกั๋นน่ะ เตนเปิ้นบ่ฮู้อะ เออ เตนเนาะ เสาเตนป้อหลวงสุรพล อ๋อ เป๋นฮอยใหญ่ โอ้ เสียดาย เสียดายป้อหลวงติดต่อ จะเอามาปอยหลวง ครับ วันตี้ 19 มีนาแม่นก่อเจ้าป้อหลวง ฮะ โอ้ วันตี้ 20 โอ้ เอารอบใหม่ รอบใหม่ เอามารอบสองเนาะป้อหลวงเนาะ เพราะว่าท่านพระครูจะฉลองอยู่เหรอ ฉลองอะหยัง ซื้อเกิบใหม่ ซื้อเกิบใหม่ก็ฉลองนี่ เออ แป๋งได้หมดอะ บ่เหลือตุ๊เจ้าบ้านผมมีแม่ เออ เอาพระอธิการไปใส่เขี้ยวฟักมาใหม่ยังฉลอง โอ้ บ้านอาจ๋ารย์ติ๊บนี่ก็โธ่ เปิ้นหูม่วนเนาะ โอ้โห เจ้าบ้านหูม่วน โอ้ หูม่วน เออ มาได้ก็เก็บหลังคา 2,000 ก่อนนะ ราคา 2,000 บ่ากองแล้วไปหลวงป้อบ้านผมนี่ช่างม่วน ม่วนแย่หมอ แท่งก็แถมคน 300 อะ 2,300 อะ โอ้ ตี้แต๊ป้อหลวงเฮาก็ติดต่อแล้วเนาะ อี่แม่เนาะ ครับ แล้วก็เสียทีนี้ พันนีกับจันติ๊บเฮาติดงานเหียก่อน เลยได้ทีมงานของอ้ายอุทัย หนองประมัน และน้องอ้อมจันทร์ แม่แจ่มนะเจ้า อันนี้ก็ม่วนเหมือนกั๋น โอ้ ครับ เปิ้นว่า เจ้า ศิลปินบ้านเฮานี่ มันเป๋นสายเดียวกั๋นหมดนะครับ แม่น ลูกหลาน แล้วเจ้า ไม้ฮวกมากั๋นลอ จ้วยกั๋นอนุรักษ์สืบสาน คนนี้ ครับ บ่ได้มาก็เอาคนนี้มา มันม่วนอย่างเดียวกั๋นนะ แล้วอย่างวันนี้นะ เจ้าภาพเฮาเปิ้นตกลงกั๋นลอ เจ้า จะเอาลูกเอาเต้ามาบวช แล้วเปิ้นจะบวชบ้านเกิดเมืองนอนป้อเปิ้น อ๋อ ถ้าบวชอย่างเพชรบุรีปู้นนะ แม่ เพชรบูรณ์เนาะ เพชรบูรณ์ ถ้าจ้างซอ ไปซอเพชรบูรณ์นะ เปิ้นฟังซอบ่ได้แหมะ ซอบ่ฮู้เรื่อง โอ้ แต่ละ ถ้าตางปู้นนี่เปิ้นจะทำหมอทำขวัญ เขาทำแหล่ใช่ไหมครับ อ๋อ ใช่ เคยได้ยินไหม มันฮ้องอี่ใหญ่ โอ้ ตี๋แล้วก็ ตี๋แหล่แล้วก็ เออ ลอง ขอแหล่หื้อฟังกำเหมอ 21 มิถุนา ลองลาอีก เดี๋ยว 21 นี่มัน 21 พฤศจิกา เอา ก็พฤศจิกากั๋นเลยแหละ ฮู้เรื่องเนี่ย 21 พฤศจิกา ร้องลาอีกโห กิ้งก่า กิ้งกือ กิ้งก่า กิ้งกือ กิ้งก่า ติ๊บ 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 มันยากย้อนก็บ่ทันยาวอ้าย โอ้ กลัวจะต๋ายก๋างถาม อันนี้ลูกคออ้ายลอ อ๋อ ลูกคอกะ อย่างอ้ายจะบวชแล้วอ้ายจะลาพันนี้ อย่างเฮาจะบ่ได้ซอท่องอะเอี้ย อ๋อ จะลา หมอทำขวัญเปิ้นจะบอกลอ อย่างสมมุติอ้ายบวชนี่นะ จันติ๊บจะไปบวช เจ้า เออ จะบ่ได้ซอโดยพันนี้ เปิ้นจะแหล่แล้วลอ เปิ้นว่าใหญ่หา 21 เดือนหยังก่อ พฤศจิกา อ้ายนี่ก็ค่อยลืมเดือนเนาะ ตั้งแต่โควิดเนี่ยมันจึงลืมม่องอะ โควิด 3 เดือนน่ะ แล้วโควิดก็เข้าพรรษา จะได้ไปตางใดหลวง เออ 21 พฤศจิกา ลองลาอีกโห อีดีเฮ้ย อื้อเนี่ย ขอลาแม่ก้นมน จะบวชก่อนเนาะ ขอลาพี่น้อง ที่มาฟังซอ ลาแม่ลาพ่อ พี่น้องบ้านเรา พี่น้องหนองบัว ลาพี่น้องแม่แวน ลูกหลานหลวงปู่แหวน ลาพี่น้องเมืองพร้าว จันติ๊บจะลาจะบวชเหียสักคราว ลาพี่น้องบ้านเฮา ตี้เปิ้นมากอย ขอลาแจ้งซึ่ง ขอลาแจ้งปี๋ ลาทั้งสาวจี๋ พันนีมอย ไปว่าอย่างนั้นทำไม ก็มัน หมอยไม่หมอยจะไปบอกเขาทำไม ก็มันไปสละออย ให้กูว่ายังไง โอ้ บัดนี้หีแม่ ว้าย หมอยบ่หมอยไปบอกว่าจะได้มาของสาธารณชนนะ จันติ๊บ ข้าเจ้าเนี่ยหมอยบ่หมอยเจ้ายังบ่บอกใผสักเตื้อ หมอยล่ะ ก็มีพ่องละกะ อายุ 20 ป๋ายละ 28 ละปี๋เนี้ย บ่มีก้า มี เจื้อ เจื้อ มีก้า โอ๊ย บ่เจื้อ มีก้าฟ้าผ่าก้า ต๋อนนั้นก็บ่มีก้ารุ่นเนี่ย เอ๊ะ อย่าดูถูกจ้างซอว่าบ่มีหมอย มันละต้องมีนิดหน่อย หมอยต๋า เรื่องหมอยเป๋นธรรมดา โตยโลลิโลลิตะละละละ ถ้ามันยาวยาว โลลิโล เอาไว้แป๋งห้าวตากผ้า โตยลิโลยโตย ยาวละสักสองสามวา จะหื้อนิ้งโหน่งเอาไปแป๋งสายซึ้ง ไปวะ บ่ได้ บ่ได้ แป๋งบ่ได้ แป๋งบ่ได้ มันหยัง บ่ดังบ่ม่วนเฮ้ย มันดังอย่าใด หมอยมึง หมอยมึงนี่ ว่าไปเลย ซึ้งไหนดังหมอยมึง หมอยมึง ดีดหื้อฟังอ๋อ เออ เนี่ย โอ้ ลวด เจ้า ปี้น้องตางปราจีนบุรีก็มา แม่นก่อ บ่ใจ้เหรอ ตี้ไหนก่อ ปทุมธานี เออ ปทุมธานีว่ะ ดู นครศรีธรรมราช นครศรีธรรมราช เจ้า ปี้น้องเพชรบูรณ์ ปี้น้องเพชรบูรณ์ เปิ้นมาเจียงใหม่ ช่วงนี้มันเป๋นช่วงหน้าหนาว อ๋อ ช่วงหน้าหนาว บางคนก็ไปแอ่วดอยกั๋น เจ้า สายตังจอมตองบ้านผมก็ดอยอินทนนท์ อ๋อ ไปกราบสถูปเจ้าหลวงอินทนนท์ โอ้ ถ้ามาทางเหนือนี่ต้องมาดอยอ่างขาง ดอยอ่างขาง เมืองฝาง ดอยอ่างฉลุง ใช่ ดอยหลวงเชียงดาว ถ้าไปตังแม่สายก็ไปดูดอยนางนอน ใช่ แล้วเขาบอกว่าถ้ามาเชียงใหม่เนี่ย อยากฟังเพลงเนี่ย เพลง เพลงเกี่ยวกับเชียงใหม่เนี่ย อ๋อ ถ้าเพลงเกี่ยวกับเจียงใหม่ก็เพลงเดียว สาวเจียงใหม่ สาวเชียงใหม่ ของสุนทรีเวชานนท์เจ้า สาวเจียงใหม่นี่ก็หมายถึงว่าสาวนี่คือ ผู้หญิงที่กำลังเป็นสาวเนาะ โอ้ อยู่เชียงใหม่อะกะ อ๋อ เอาอย่างอี้บ่ แล้วข้าเจ้าจะฮ้องเพลงหื้อฟัง เพราะว่าพี่น้องจากเพชรบูรณ์ก็เดินทางกันมาเยอะ ครับ อ่ะ คุณย่าอยู่คนไหนคะ เขายกมือ อ๋อ อ๋อ นี่ไงคุณย่า ครับ ย่า จากเพชรบูรณ์ มาจากเพชรบูรณ์ ครับ เดี๋ยวหนูจะร้องเพลงทางเหนือให้ฟังค่ะคุณแม่ ชื่อว่าเพลงสาวเชียงใหม่ แล้วให้ผู้ชายคนเนี้ยเขาแปลให้คุณแม่ฟัง เดี๋ยวคุณแม่จะฟังไม่ออก แปลอย่างใด แปลอะ อย่างใดอะ เป๋นล่ามอะ เป๋นล่าม ก็ฮู้แล้วนะ แปลอย่างใด แปลกำเมืองเนี่ย แปลกำไทยหื้อคุณยายฟัง อ๋อ หื้อปี้น้องตี้เปิ้นมาวันนี้ฟัง ใช่สิ หื้ออ้ายนี่อู้เป๋นภาษากลาง เพราะว่าหนูจะร้องไทย หนูร้องไม่เป็น อ๋อ ได้ก่ะ อ้ายสบายมาก เนาะ แล้วก็อ้ายเขาตี๋กลองได้ก่อ ร้องผ่อเนาะ เออ ข้าเจ้าเป๋นสาวเจียงใหม่ อะไร แปลแหละ แปลไหน แปลตวยเพลงน้องเนี่ย อ๋อ คือฮ้องกับคนท่อน เออ ฮ้องกับคนท่อน อันนี้ฮ้องเป๋นภาษาเมือง แล้วหื้ออ้ายฮ้องแปลเป๋นภาษากลางเลย โอ้ โอ้ ได้ก่ะ เอาใหม่ ข้าเจ้าเป๋นสาวเจียงใหม่ ดิฉันเป็นผู้หญิงเชียงใหม่ เออ อี้กะได้แหม 500 แล้ว ข้าเจ้ากับดิฉันนะกั๋นเนาะ แหมบ่เต้าใดก็จะเป๋นสาวแล้ว อีกไม่นานเท่าไหร่ก็จะออกเนื้อสาวแล้ว ตึงวันมีบ่าวมาแอ่ว ทุกๆ วันมีผู้ชายมาเที่ยว มาอู้มาแซวเป๋นคนละปู มาคุยมาแซวอยู่จังหวัดลำพูน ข้าเจ้าจะเลือกเอาใผ ดิฉันนี่จะเลือกใครดีแน่ ไอ้บ่าวเจียงฮายจื้อแก้วมาลูน คนที่อยู่เชียงราย แก้วมาลูน อย่าว่าอย่างนั้น แก้วมาลูนเนี่ย ก็บ่จื้อไอ้แก้วมาลูนน่ะ คนที่อยู่เชียงรายจื้อพี่แสงมณี มาทีหลัง แม่นว่ะ เอาแก้วมาลูนน่ะ แก้วก็แสงมณีอะ โอ้ แก้วนี่แสงมณีเนาะ มาลูนก็มาทีหลังอะ โอ้ ไอ้บ่าวเจียงฮายจื้อแก้วมาลูน ผู้ชายอยู่เชียงรายพี่แสงมณีมาทีหลัง ไอ้กองคน โอ้ มาแล้ว คุณยาย ยาย ยาย คุณยายมาแล้ว ยาย ยาย คุณลายมา เออ คุณลายว่ะ โอ้ คุณยายบุญส ม สวัสดีคุณยายครับ โอ้ ขอบคุณมากๆ ค่ะ คุณ คุณยายบุญสม คุณยาย คุณยาย ครับ โอ้ ขอบคุณครับ คุณยายฟังออกไหมครับ ออกเป็นบางคำใช่ไหมครับ อ๋อ พอรู้เหมือนกัน พอรู้ ครับ ขนาดผมซอผมยังไม่รู้เลยเนี่ย ขอบคุณคุณยายครับ ขอบคุณค่ะ หมาน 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 โอ้ ได้อีกแล้ว ได้อีกแล้ว โอ้ ก้าเพลงนี้น่ะ ได้ละฮะ ได้เท่าไหร่เหรอ เออ ใส่ถุงเสื้อก่อนนะ โอ้ ละ 500 น้อง ขี้รู้ เอ้ย มีนี่แหละ เก็บไว้หมดแล้ว โอ้ อ๋อ แล้วบ่แล้วเตื้อ เอาใหม่ ไอ้ปองคนแป้เขี้ยวศูนย์ เขี้ยวศูนย์น่ะ เขี้ยวมันศูนย์น่ะ ศูนย์น่ะ เนี่ย เอาใหม่ เอาใหม่ ไอ้ปองคนแป้เขี้ยวศูนย์ พี่ปองคนเมืองแพร่ฟันเหยิน เออ เออ เขี้ยวศูนย์กับ ไอ้คำ ไอ้มูล ไอ้สม ไอ้มี พี่คำ พี่มูล พี่สม พี่มี เปิ้นบอกว่าจะมาขอ เขาบอกว่าจะมาสู่ขอ ข้าเจ้าก็รอมาแล้วเป๋นปี๋ ดิฉันก็รอมา 365 วัน เนี่ยแหละ 365 วันนี่เท่าใด 1 ปี๋ อ๋อ ไม่เถียงกูก้า เป๋นปี๋เนาะ ป้อแม่ก็ปูสะหลี พ่อแม่ของน้องก็หลบสะหลี โอ้โห มันหลบ มันหลบอะไร ปู่ไม่ยัง สะหลีอะ สะหลีคืออะไร พ่อแม่พี่ก็ เจือดสลิ มันบ่ได้กะอี่ มันว่ายากปูอ่ะ มันปูก็เขาว่าปูนะ อ๋อ กะ พ่อแม่พี่ก็ปูที่นอน เออ อันกะมันน่าเชื่ออะ เอาเหง้ามาก่อนลวกอะ ป้อแม่ก็ปูสาลี พ่อแม่ดิฉันก็ปูที่นอน อ้ายบ่าวตั๋วดีหายแซ่บหายซอย แหมผู้ชายตั๋วดี หายแซ่บหายซอย เอาแหละ เอ้ย ยาย อ๋อ ผู้ชายตั๋วดีนะ แหมหายหน้าหายต๋าแน่ แม่นบ่ หายแซ่บหายซอยนะ เออ มันบ่ย่อยแล้วนะ ว่าแหละ เดี๋ยวคุณยายบุญสมจะเอาเงินคืนนะ ไม่คืน คุณยายให้แล้ว ข้าเจ้าบ่เจื้อแหมแล้ว ดิฉันนี่ไม่เชื่ออีกแล้วสิ จะแต่งกับแมวไปอยู่ปายดอย จะแต่งงานกับคนบนดอย เป็นแมวอยู่บนภูเขา ได้ปะฮะ บนดอยอะ ดอยกับภูเขาอะ ขายผ้า ขายเพชร ขายพลอย จะขายผ้า จะขายเพชร จะขายพลอย ขายแหวน ขายสร้อย อยู่บนดอยปุย ไปขายแหวน ขายสร้อย อยู่บนภูเขาอุกอุย เออ นั่น บ่าเดี่ยวนี้เปิ้นต๋อมหน่อยเน่อ ต๋อม ขายแหวนขายสร้อยอยู่บนดอยมึง ขายแหวนขายสร้อยอยู่บนดอยมึง ดึง ดอยมึง ดึง ดึงหมอย เฮ้ย ห้ามเปิ้น โอ้ ไม่ได้ละพี่ มันไปกั้งไปจวง